വസനത്തെ വാസിക്കാം. മുതലാം കൊരിന്ത്യർ രണ്ടാം അധികാരം പതിനാറാമത് വസനം. മൊദടി കൊരിന്തി രണ്ടാം അധ്യായമു പതിനാറാം വാക്യം ചതുക്കുന്നു. കർത്തർക്കു ബോധിക്കത്തക്കതാക അവളെ സിന്തെ അറിന്തവൻ യാർ എങ്കിലും ക്രിസ്തുവിൻ സിന്തെ ഉണ്ടായി. കർത്തരെ ബോധിക്കത്തക്കതാക അവരുടെ സിന്തയെ മനത് അറിന്തവൻ യാർ. പ്രഭു മനസ്സിന് എരുകി ആയനക്ക് ബോധിമ്പ കലവാടെവടു. എങ്ങൾക്കോ அந்த சிந்தை இருக்கிறது. மனமைதே கிறிஸ்து மனசு கலகின வாரமு. கர்த்தரே போதிக்கத்தக்கதாக சொன்னால் கர்த்தரே ஒருவராலும் போதிக்க முடியாது. தேவனுக்கு போதிம்ப கலவாடு எவடு அனி செப்பினப்படு தேவனுக்கு எவ்வருனு போதிம்ப நக்கர லேது. யோபின் புஸ்தகம் ஒன்பதாம் அதிகாரம் ஒன்பதாம் வசனத்தில் இருந்து நாம் வாசிக்கும் போது யோபு கிரந்தமு தொமிதோ அத்தியாயமு తొమ్మిదో వాక్యం నుండి మనం చదువుకుంటున్నప్పుడు నీర్ తోటతిల్ వంద ఉమకు విరుపమానదే పరితుకొండు పోగిరా. నీవు నీరు కట్టిన తోటకు వచ్చి నీకు ఇష్టమైన దానిని నీవు తీసుకొని వెళ్ళిపోవుదువు. ఉన్నే తడసేయద ఉన్నే మరిత్తు ఉ కేల్వి కేల్క్రవన్ యా. 12 వాక్యములు ఆయన పట్టుకొని పోగా ఆయన నడ్డగింపగలవాడు ఎవడు? అవరుడియ తోటతిల్ అవర్కు విరుపమానదే అవరాల చేయ ముడియు. ఆయన తోట యందు ఆయనకి ఇష్టమైన కార్యములు ఆయన చేయగలడు. అవరే బోధిక ఇల్లెంగిల్ అవరడతిల్ కేల్వి కేల్క ఒరువనాలు ముడియాదు. ఆయనకు బోధింపగలవాడు ఆయన ప్రశ్నించువాడో ఈ భూమి మీద ఎవ్వరూ లేరు. దేవనడతిల్ ఒరువనకం కేల్వి కేల్క ముడియాదు. దేవుని యొద్ద ఎవ్వరూ ఏ ప్రశ్న వేయజాలరు. అవర్ సర్వ జ్ఞాని. ఆయన సర్వజ్ఞాని అయి ఉన్నారు. అవర్ సర్వవల్లమయుల్ల దేవన్. ఆయన సర్వశక్తిగల దేవుడై ఉన్నారు. అవర్ సృష్టికర్త. ఆయన సృష్టికర్త. ஒருவரும் சேரக்கூடாத ஒளியில் அவர் வாசமாயிருக்கிறார். எவரினோ சமீபிம்பராணி தேஜஸ்ஸிலோ ஆயன நிவாசம் செய்யுச்சுன்னாரு. எல்லாம் அவருடைய சித்தத்தின்படி அவர்க்காக அவர் மூலமாக அவர்க்கென்று எல்லாவற்றையும் உண்டாக்கினார். சமஸ்தமனு ஆயன சித்த பிரகாரமாக ஆயன துவாரானு ஆயன மூலமகானு ஆயன கொரக்கே சிருஷ்டிம்பபடி உன்னவி. அப்படிப்பட்ட தேவனிடத்தில் யாரால கேள்வி கேட்க முடியும்? அட்டுவண்டி தேவனி யொத்த எவரோ ஏ பிரச்சன வேகலரு. இந்த இடத்துல வசனத்தினோட அர்த்தம் என்ன? ஈ வாக்கியம் நந்து ஆ வாக்கியம் பாகம் யொக்க அர்த்தம் ஏமி? அவரே போதிக்கத்தக்கதாக அவருடைய மனதே சிந்தையே அறிந்தவன் யா. ஆயன மனசு நெருகி ஆயனக்கு போதிம்ப கலவாடு எவடு? அவர் போதித்தபடி அவரே போல மாறக்கூடியவர் யா. ఆయన బోధించిన ప్రకారముగా ఆయనను పోలి మారగలవారు ఎవరు? అవరుడయ ఉపదేశతెడ్పడి అవరే పోలే మారుగరవర్ యార్. ఆయన చెప్పిన ఉపదేశ ప్రకారముగా ఆయనను పోలి మారగలవారు ఎవరు? అంద దేవునే పోలే నా మారవేండం ఎన్పదే దేవునుడే వాంచె. ఆ దేవుని వలె మనము కూడా మారవలనదియే ఆ దేవుని యొక్క వాంచయున్నది. అదర్కు దేవునుడియ మనదే నాం నంటాగ విలంగికొల్ల వేంటు. దాని కొరకై దేవుని యొక్క మనసును మనం బాగుగా అర్థం చేసుకొనవలెను. అవరే పోలే మారతక్కదాగ అవరుడియ మనదే అరిందవన్ యా. ఆయనను పోలి మారునట్లు ఆయన మనసును ఎరిగిన వారు ఎవరు? ఎంగల్కో అవరుడియ సింద ఇరుకురు. మాకైతే ఆయన యొక్క మనసు ఉన్నది. క్రిస్తువిన్ సింధే ఎందు సొల్లుంబోదే క్రీస్తు యొక్క మనసు అని చెప్పినప్పుడు పలవిధమైన సింధగలే కుర్తు వాసిక్రో పలు రకములైనటువంటి తలంపులు మనసుల గురించి చూస్తున్నాం. నేరం ఇరిందాల్ అదే నాం సింధిపోమా. సమయం ఉన్నట్లయితే వీటన్నిటిని మనం ధ్యానించదము. మొదలామదు క్రిస్తువిన్ సింధే మొట్టమొదటిగా క్రీస్తు యొక్క తలంపు లేక మనసు. రెండామ అధికారం மூன்றாம் வசனத்திலிருந்து ஏழாம் வசனம் முடிய வாசிக்கும் போது தாழ்மையின் சிந்தே கிறிஸ்துவின் சிந்தே என்று வாசிக்கிறோம். பிலிப்பியர் ஆசன பத்திரிகா இரண்டாம் அத்தியாயமு மூன்றாம் வாக்கியம் நுண்டி ஏழாம் வாக்கியம் வரைக்கும் சூசினப்படு தக்கிம்பு தீன மனசே கிறிஸ்து யொக்க மனசை உன்னதி. இரண்டாவது கிறிஸ்துவின் சிந்தி என்பது முதலாம் பேதுரு நாலாம் அதிகாரம் முதல் ரெண்டு வசனத்தின்படி பாடுபடுவது கிறிஸ்துவின் சிந்தை. తర్వాత రెండవదిగా చూసినప్పుడు క్రీస్తు యొక్క మనస్సును చెప్పినప్పుడు మొదటి పేతురు నాలుగవ అధ్యాయము మొదటి వాక్యములో శ్రమపడే మనసే క్రీస్తు యొక్క మనస్సు. మూడవది ఎబ్రయర్ పత్తామ అధికారం ఏడవ వచనతిన్బడి మూడవదిగా హెబ్రీ రాసిన పత్రిక పదవ అధ్యాయము ఏడవ వాక్యానుసారముగా
தேவசித்தம் செய்வதே கிறிஸ்துவின் சிந்தை தேவனி சித்தம் செய்யடையே கிறிஸ்து யொக்க மனசு நாலாவது நான்காவதுகா யோவான் எழுதின சுவிசேஷம் 17 அதிகாரம் 21 வசனத்தின்படி யோவான் சுவார்த்தா 17 அத்தியாயமோ 21 வாக்கிய பிரகாரமுகா ஒன்றாக்கப்படுவதே கிறிஸ்துவின் சிந்தை ஏகமு செய்யப்படுட்டையே கிறிஸ்து யொக்க மனசு அந்த இடத்தில் வசனத்தை நாம் வாசிக்கும் பொழுது ஆ ஸ்தலமந்து மன வாக்கியமன சதிவினப்படு இயேசு கிறிஸ்துவினுடைய கடைசி ஜெபம்தான் யோவான் 17 அதிகாரம் యేసు క్రీస్తు యొక్క చివరి ప్రార్థనయే యోహాను 17వ అధ్యాయమై ఉన్నది. అవరుడే జపతిల్ అంద పితావినడే మనదే వెలిపెడితి అవర్ జెబికరా. తనిక ప్రార్థనలో తండ్రి యొక్క మనసును బయలుపరుస్తూ ప్రార్థించి ఉన్నారు. పితావే నాను నీరుం ఒండై ఇరుకరుదు పోలే ఇవర్గల్ నమ్మిల్ ఒండాగుంబడి ఇవర్గల్ కాగ నన్ వేండుదల్ చేయగరే. తండ్రి నేనును నీవును ఏకమై ఉన్నలాగున వీరందరూ మనతో ఏకమై ఉండవల్లని వీరందరి కొరకు నేను ప్రార్థించుచున్నానని ఇదిదాన్ క్రీస్తువిన్ సిందయం క్రీస్తువిన్ మనదు ఇదే క్రీస్తు యొక్క మనసు క్రీస్తు యొక్క తలంపై ఉన్నది యేసుక్రీస్తు సిలువయిల్ ఇవ్వలవం పోరాడి వేదనపెట్టి మరికరదుకు కారణమెన్నె యేసుక్రీస్తు సిలువలో ఇంతగా వేదనపడి ఇంతగా భారం వహించి మరణించుటగల కారణమేమి క్రీస్తువిన్ సిలయే కల్వ చూసినప్పుడు వీధుల మూలలో మనం చూసినప్పుడు యేసు క్రీస్తు యొక్క శిలలను బొమ్మలను పెట్టుచు ఉంటారు పంచ గాయంగల్ ఎందు నాం వాసికరం పంచ గాయములు అని చదువుచున్నాము అబడి నమకు ఒక తెలుగు పాట ఉంది ఆ విధంగా మనకు కూడా తెలుగులో పాట ఉన్నది పంచ గాయంగల్ పంచ గాయములు దేవునికి మహిమ దేవునికి స్తోత్రములు ఈ ఇందకి మీరు కనబడుగరు ఈ శిల కల్వారి శిల అది పోయిదా ఈ దినములలో మీరు చూసే ఈ కల్వారి శిలలు ఈ బొమ్మలు ప్రతిమలు అనేవి అబద్ధములై ఉన్నవి యేసు అప్పటి ఎల్ల మరితదు యేసు ప్రభు ఆ విధంగా కానే కాదు మరణించింది యేసువినడే ఉన్మయాన కల్వారి శిలయే యెషయా 62వ అధికారం 14వ వసనతిల్ వాసికరం యేసుక్రీస్తు యొక్క సరైనటువంటి కల్వారి దర్శనం లేక శిలను యెషయా గ్రంథము 62వ అధ్యాయము 14వ వాక్యంలో చూడగలుగుచున్నాం బిసి 550వ ఆండిల్ క్రీస్తు పూర్వము 551వ శతాబ్దమందు దేవునుడే దీర్ఘదర్శియైన యెషయాకు ఒక దర్శనం ఉండాయిచు దేవుని యొక్క ప్రవక్త అయిన యెషయాకు ఒక దర్శనం కలిగిను కల్వారియే కొరితొరు దర్శనం కల్వరిని గురించినటువంటి దర్శనము అదిదాన్ 52 53 అధికారంగల్ దానిని గురించి యెషయా 52 53 అధ్యాయాల్లో చూడగలుగుచున్నాం అంద శిలయే పార్కుంబోదే ఆ ప్రతిమను చూసినప్పుడు అవరే ఆశ్చర్యపట్టారు ఆయన ఆశ్చర్యపడెను అదిదాన్ యెషయా 52వ అధికారం 14వ వసనతే వాసియుంగల్ యెషయా గ్రంథము 52వ అధ్యాయము 14వ వాక్యం చదువుకుందాం నిన్ను చూచి ఏ మనిషి రూపము కంటే అతని ముఖమును నర రూపం కంటే అతని రూపమును చాలా వికారమని చాలా మంది ఎలాగూ విస్మయమందిరు మనిషిని పార్కిలం అవడి మనదనే పార్కిలం అవడి ముఖపార్వయం ஒரு மனிதனே போல் இல்ல సిరివలో వేలాడుచున్నటువంటి యేసు క్రీస్తును చూసినప్పుడు ఆయన కనీసం మనిషి వలె కూడా కనబడలేదు మనిషి రూపమే ఆయనకు లేదు ఏదో ఒక పిండం తొంగరుదు పోల కడకదు ఒక పిండము మాంసపు ముద్ద వేలాడుచున్నట్లుగా వేలాడి ఉన్నారు కారణం యేసువినే వారినాల్ అడితార్గల్ ఎందుకంటే యేసుక్రీస్తును కొరడాలతో కొట్టి ఉన్నారు మత్తయి 27వ అధికారం 26వ వసనతే నాం వాసికుంబొడుదే మత్తయి సువార్త 27వ అధ్యాయము 26వ వాక్యం చదువుచున్నప్పుడు యేసువే వారినాల్ అడితార్గల్ యేసుక్రీస్తును కొరడాలతో కొట్టి ఉన్నారు అంద వారన్పదే ఆయొక్క కొరడా అనే
అనేది అదొక ఒక ప్రిడి ఉంది దానికి ఒక పట్టు ప్రిడిలేనింద 12 విధమైన తోలినాల్ చేయబడ్డ వారుండు పట్టుకునే పిడి ఉంటది దాని నుండి 12 విధములుగా విభజింపబడి 12 ముక్కలుగా ఉండును యేసువే వారినాల్ అడిక్రదుకు మొన్నమే యేసుక్రీస్తును కొరడతో కొట్టుటకు ముందుగానే వస్త్రతే కలచి ఆయక వస్త్రమును తీసివేసి యేసువేంద కయ్యే కట్టి పోట యేసుక్రీస్తుకు రెండు చేతులు కట్టివేసి ఓర్ సేవకన్ వంద సైన్యకుడు వచ్చి అవనికి ఎవ్వళవం బలన్ పావిక ముడిమో అంతలవకు బలనే పావిత ఆ సైనికుడికి ఎంత బలం ఉంటదో అంత బలాన్ని ఉపయోగించి ఇంద వారే చుడటి ఆయక కొరణాని బాగా తిప్పి అడితార్ కొట్టి ఉన్నారు అవ్వళవు ముళ్ళు అన్ని ముళ్ళు ఒవ్వరు వారిలం తూండలే పొంద ముళ్ళుగలు కనబడుగుంటున్న ఆ ప్రతి కొరణాలో కూడా ఎముకల వంటి ముళ్ళు కనబడుచున్నవి ఒరు మురయ అడితాల్ ఒక్కసారి కొడితే 200 ఎడతలిరింద సత పిడుగుమా 200 చోట్ల నుండి మాంసము ముద్ద బయటికి వచ్చును ఒరు మురే వారినాల్ అడితాల్ ఒక్కసారి కొరడాతో కొడితే 200 ఎడతలిరింద సత పిడుగు దాదాపు శరీరములో నుండి 200 చోట్ల నుండి మాంసము బయటికి వచ్చును ఎత్తన మురే అడితారగలో నాకు తెలియదు మరి ఎన్నిసార్లు కొట్టి ఉన్నారో తెలియదు అన్న రోమా ప్రమాణతన్బడి ఇశ్రాయేల్ ప్రమాణతన్బడి 40 మురే అడికలం రోమా ప్రభుత్వం యొక్క ఆచరణ ప్రకారముగా వారి నియమాల ప్రకారంగా 40 సార్లు కొట్టవచ్చును దేవునికి మహిమ దేవునికి మహిమ దున్నవారు నా వీపు మీద దున్నిరి పడచాలుగలే నీలమాకినార్ దాని యొక్క చాళ్ళను పొడవగా చేసిరి ఉడుద వైలే మీరు పార్కరీర్గల్ దున్నబడిన పొలాన్ని మనం చూస్తున్నాము ఉడుగరుదుకు ముందు ఆ యొక్క దున్నబట్టకు ముందు అంద వైలే నాం విరుపం పోల నడకలం ఓడలం ఆ పొలం మీద మనం మైదానంగా ఉండను కాబట్టి ఇష్టానుసారంగా నడవవచ్చును ఉడుద పెరగే దున్నిన తర్వాత ఈల ఇరుకర మన్ను మేల వందువిడం కిందున్న మట్టంత బయటికి వచ్చును కాలు కుత్త ఇడం ఇరుకాదు కాలు నిలపడానికి చోటు ఉండదు అదే పోలే అదే విధముగా యేసువినుడియ శరీరతే ముదుగే ఉడుదార్గల్ యేసుక్రీస్తు యొక్క శరీరములోని వీపు భాగమును దున్ని ఉన్నారు ఉడుగరవర్గల్ ఎన్ ముదుగిన్ మేల్ ఉడుద పడచాలుగలే నీలమాకినార్గల్ దున్నవారు నా వీపు మీద దున్నిరి వారు చాళ్ళను పొడుగుగా చేసిరి అప్పుడే అవరుడ ఎలుపుగలెల్లం తిరియ వందదు ఆ సమయమందు ఆయనక ఎముకలన్నీ కూడా కనబడి ఉన్నవి అంద వారినాల్ అడికిర వేళయిల్ కొరణాతో కొట్టుచున్న వేళలో అంద కాయంగల్ ఆ గాయములు ఆరమాన కాయంగలాగా కనబడతదు లోతైనటువంటి గాయములు ఏర్పడెను మీరు యోసిత్తు పారుంగ మీరు ఒక్కసారి యోచించి చూడండి యేసువే కొలసెయ్యంబడికే కొండువంది నిపాటి ఇరుకరార్గల్ యేసుక్రీస్తును హత్య చేయాలనే కదా తీసుకొని వచ్చి నిలబెట్టి ఉన్నారు ఇంద పోర్ సేవకన్ చెల్లుగరాన్ ఈ సైనికులు చెప్పుచున్నారు ఒరే ఓర అడ్డీలే ఒకే ఒక దెబ్బతో నాని మన కొలసెయ్యావిటాల్ పారుంగ నేను ఇతని చంపకపోతే చూడుడి ఇవ పలరే రక్షిత ఇతను అనేక మందిని రక్షించి ఉన్నాడు అద్భుతాలు చేశాడు విడుదల పెర ముడియుమా నా చేతి నుండి విడుదల పొందగలడా అప్పుడు అవన్ అట్టగసం పన్ని ఆ విధంగా హేళన చేసి పరిహాసం పన్ని పరిహసించి అవన్ మేల్ తుప్పి ఆయన మీద ఉమ్మి వేసి వారినాల్ యేసువే అడితార్ కొరడాతో యేసు క్రీస్తును కొట్టి ఉన్నారు అదా అవర్గల్ ఉడుగరవర్గల్ ఎన్ ముదుగిన్ మేల్ ఉడుదే
పడచాలుగల నీలమాకినార్ దున్నవారు నా వీపును దున్నిరి దాని చాళ్ళను పొడవుగా చేసిరి ఇప్పు ఎలుపుగల్ తెరిగిరదు ఇప్పుడు ఎముకలన్నీ కనబడుతున్నాయి 22వ సంగీతం 17వ వసనతే నాం వాసికుబొడు 22వ కీర్తన 17వ వాక్యం చదువుచున్నప్పుడు ఆ నా ఎలుపుగలే నానే ఎన్నలం అవర్గలెల్లోరు నోకి పార్కరార్గల్ నేను లెక్కింపగలను వారు నిదానించి నన్ను తేరి చూచుచున్నారు ఉయిరోడే ఉండే ఎలుంపు తెరియకూడి అళ్ళపు కొన్నొకరు కాయం వందాల్ ఉన్నాలే తాంగ ముడియమా నువ్వు జీవంతో ఉంటున్నప్పుడే నువ్వు బ్రతికింటున్నప్పుడే నీ ఎముక తెలిసేటట్టుగా ఒక గాయం నీకు వచ్చింది అనుకో ఏ విధంగా ఉండను కాలే కళ్ళిన్ మేల్ తట్టుగర వేళయిల్ మన కాలు రాతికి తట్టుచున్నటువంటి సమయములో ఇల్లే ఆయుధతినాల్ చిన్న కాయంగల్ వెరిగర వేళయిల్ లేదా ఒక ఆయుధం ద్వారా చిన్న గాయం ఏర్పడింది అనుకోండి ఎంత అళ్ళపుకు తుడికిరం ఎంత కొరతగా మనము విపరీతంగా బాధపడతాము యేసువే పారుంగల్ యేసుని చూడండి దేవ కుమారనే పారుంగల్ దేవుని కుమారుని చూడండి పాపం చేయాత యేసు పాపము చేయని యేసు పాపం అరియాత యేసు పాపము ఎరుగని యేసు పాపం చేయాత యేసు పాపము చేయని యేసు మహిమైన దేవునాగ మహిమ దేవునిగా మహిమైన వెలిపెట్ట భూమిలో బయలుపడి ఉన్నారు దేవునుడే మడియ చెల్ల పిల్లయాగా కనబడ్డారు ఆయన తండ్రి ఒడిలో ఆయన ముద్దు బిడ్డగా కనబడి ఉన్నారు దేవదూతల పొగడ్చేయిల్ కనబడ్డారు దేవదూతలకు పొగడ్తల మధ్యలో ఉండిన వారు అవరే దేవాది దేవన్ ఆయనే దేవాది దేవుడు అవర్ మూలమాగ పితావాం దేవన్ ఎల్లావచ్చేయం సృష్టిస్తారు ఆయన మూలముగానే తండ్రి అయిన దేవుడు సమస్తమును సృష్టించెను అప్పటిపట్ట సృష్టికర్తకు వంద అంత నిలమయే నోకి పారుంగ సృష్టికర్తకు వచ్చినటువంటి పరిస్థితి చూడండి ఇందుకి మనం కనబడగ్ర శిలయిలే అంత ఒడంబిలి ఎంగియోపుదురు గాయం ఉందా ఈ దినాల మనం చూసే పటాలలో ప్రతిమలలో ఎక్కడన్న గాయం కనబడుతుందా ఒక యోసిత్ పారుంగ ఒక్కసారి ఆలోచించండి ఏదావదురు గాయం ఉందా ఏదైనా గాయం కనబడుతుందా ఇంగే వలదు ఎడదు కయ్యలో ఒక గాయత్తే పార్కలాం అరచేతి హస్తములో ఒక గాయం చూడొచ్చు వలదు కయ్యిల ఒక గాయత్తే పార్కలాం కుడి హస్తములో ఒక గాయాన్ని చూడొచ్చు విలాబిల ఒక గాయత్తే పార్కలాం పక్కటెముకలలో ఒక గాయాన్ని చూడొచ్చు కాలిల గాయంగలే పార్కలాం ఆ పాదములలో గాయాన్ని చూడొచ్చు తలయిలం గాయంగలే పార్కలాం తలలో కూడా గాయమును చూడవచ్చు ఇదదా ఇందకి ఉలగతార్ సోల్రాంగ పంచగాయంగల్ ఈ ఐదు చూసి లోకస్తులు పంచగాయాలు అంటున్నారు ఇది ఒంటే ఇది ఒకటి ఇది రెండు రెండోది విలాబిలే మూడు పక్కటెముకలలో మూడు తలలో గాయము ఐదు ఇదంచు గాయంగలు అల్ల ఈ పంచగాయాలు కాదు దేవునికి మహిమ దేవునికి మహిమ అంచు విధతిల్ అవర్ గాయపట్ట ఐదు విధములుగా ఆయన గాయపడి ఉన్నారు మొదలవది గాయం ఎన్న మొట్టమొదటి గాయం ఏమి గెత్సెమనే తోటతిల్ గెత్సెమనే తోటలో అవర్ వ్యాధకలమై మాల వేళయిల్ ఆయన గురువారం సాయంత్రమందు అందే మాళిగ మురియిల్ అవర్ పస్కావే కొండాడినార్ మేడగది ఎందు ఆయన పస్కాను ఆచరించి ఉన్నారు అవర్ అప్పతే ఎడుతు స్తోత్రం పన్ని ఆయన రొట్టెని తీసుకుని కృతజ్ఞతాస్తుతులు చెల్లించి వాంగి పుసియుంగలు ఎందు సొల్లి పేదరు యోహాను యాకోబే పోండ శిష్యులకు కొడుతారు దాన్ని విరిచి శిష్యులందరి యొక్క పేదరు యోహాను యాకోబులకు అనుగ్రహించున్నారు ఆ విధంగానే ద్రాక్ష రసము తీసుకుని ఎరడ పుదియ ఏర్పాటు రక్తమై ఇరుకుదు ఎందు సొల్లి వాంగి పుడి కుడియుంగల్ ఎందు సొల్లి అదుం కొడతార్గ ఇది మీ కొరకు చిందింపబడిన రక్తము కృత నిబంధన రక్తమని చెప్పి త్రాగుడని ఇచ్చి ఉన్నారు ఇదే ఉంగల్ కాగ పిట్కపెడుగర ఎన్నడయ శరీరం ఇది మీ కొరకు విభజింపబడే నా శరీరము అదనాల తన్ కల్వారియ ధ్యానికుమడి నాము నమడ సభయిలే కమ్యూనియన్ సర్వీస్ నడతుగరం తిరువిరుందు నడతుగరం అందువలనే మనము కల్వారిని ధ్యానించు నిమిత్తము ప్రభు సంస్కారం జరిగింది అది ముగించిన తర్వాత వ్యాళకలమే నైటిల్ ఆ గురువారం రాత్రి రాత్రి వేళయిల్ రాత్రి సమయములో ఇంటికి పోగామల్ ఇంటికి వెళ్ళకుండా యోహాను పేదరు యాకోబే కూటికొండు యోహాను పేదరు యాకోబు తీసుకుని వెళ్ళి గెత్సెమనే తోటతిల్ వందారు గెత్సెమనే తోటకు వచ్చి ఉన్నారు ఆ ముళ్ళు రాత్రియం ఆ రాత్రి అంతా కూడా ఆండవర్ మిగ్గవన్ దుఃఖపెట్ట అడుద దేవుడు దుఃఖాక్రాంతుడై దుఃఖపడి ఉన్నారు దేవునికి మహిమ దేవునికి మహిమ అది బలవీనతిన అలుగయల్ల అది బలహీన
బలహీనతను బట్టి కాదు గాని నేను సాతాను జయించ పోగరేను నేను సాతాను జయించబోతున్నాను పాపతలే ఇక్కడ అడిమతనతలే ఇక్కడ శాపతలే ఇక్కడ వ్యాధిని వల్లమేలే ఇక్కడ ఎన్ పిల్లలకు నేను విడుదలయే వాంగి కొడుక పోగరేను పాపములోను శాపములోను వ్యాధిలోను చిక్కుకొని పోయిన నా జనులకు విడుదల ఇవ్వబోతున్నాను అంత జయతిన్ కన్నీర్తా జయము యొక్క కన్నీరు దేవునికి మహిమే దేవునికి స్తోత్రములు అప్పుడు ఏరు వెడియర్ కాలத்தில் ఆ విధంగా ఉదయ కాలమందు ఇంద యూదాస్ అనుభవం 20 30 కాసుక యేసువే కట్టి కొడతా ఇస్కరియోతి యూదా 30 వెండి నాణములకు యేసుక్రీస్తును అప్పగిస్తానని చెప్పి ఉన్నాడు అవరు కూడా యూదా పోర్ సేవగర్ అంద గెత్సెమన తోటத்தில் వందారు ఆ యొక్క సైనికులందరూ కూడా గెత్సెమన తోటలోకి ప్రవేశించిన యారే ముత్తం చేయగరేనో నేను ఎవర్ని ముద్దు పెట్టుకుంటానో అందాన్ యేసుక్రీస్తు ఎందే అడయాళం కాటిన ఆయనే యేసుని చెప్పి గుర్తు చెప్పి ఉన్నాడు అప్పుడే యూదాస్ వంద యేసువే ముత్తం చేసి కాటి కొడతా ఇస్కరియోతి యూదా వచ్చి యేసుని ముద్దు పెట్టుకొని అప్పగించి ఉన్నాడు ఎన్న నన్వనే ముత్తతనాల ఎన్న కాటి కొడుకరాయా స్నేహితుడా ముద్దు పెట్టుకొని అప్పగించబోతున్నావా ఇది ఉన్మయానా ముత్తం దానా ఇది నిజమైన ముద్దేనా ఇది ఉన్మయానా అన్బు దానా ఇది నిజమైన ప్రేమయా నీ ఎన్న నేసికరాయా నీవు నన్ను ప్రేమిస్తున్నావా ఇది ఉన్మయానా అన్బు దానా ఇది నిజమైన ప్రేమనా అద నన్బనే ముత్తతనాల్ ఎన్న కాటి కొడుకరాయా స్నేహితుడా ముద్దు మూలముగా నన్ను అప్పగించుచున్నావు ఒడనే అంద యూదా పోర్ సేవగర్ యేసువే పిడితార్ వెంటనే యూదా సైనికులు యేసును పట్టుకొని ఉన్నారు రోమా పోర్ సేవగర్ అల్లె రోమా సైనికులు కాదండి యూదా పోర్ సేవగర్ యూదా సైనికులే అవర్గల్ అంద తోటతల్ ఎన్న చేదార్గల్ వారు ఆ తోటలో ఏం చేసి ఉన్నారు అంద తోటతల్ ఇరుంద ఆ తోటలో నుండి అంద ప్రధాన ఆసారినుడి అరమన వరకుం ప్రధాన యాజకుని యొక్క ముంగిట వరకు తట్టినార్గల్ ముట్టినార్గల్ కొట్టినార్గల్ యేసును కొట్టి ఉన్నారు ముట్టి ఉన్నారు గుద్ది ఉన్నారు ఇడితార్ ఆయన తన్ని కొట్టి ఉన్నారు కొట్టినార్గల్ గుద్ది ఉన్నారు తలయిల్ కొట్టినార్గల్ తల మీద కొట్టి ఉన్నారు అదా అవర్గల్ ఎన్నే తట్టినార్గల్ ముట్టినార్గల్ కొట్టినార్గల్ అంటే వేదத்தில் వాసిక్రం వారు నన్ను తన్నిరి కొట్టిరి గుద్దిరి అని వాక్యములో చూస్తున్నాం ఇప్పుడు కయ్యనాల్ ఇడిత వేళయిల్ చేతితో గుద్దుచున్నటువంటి సమయములో ఎన్న ఉండాగం ఏమి కలుగును ఉల్కాయంగలు ఉండాగం లోపల అంతరంగ గాయములు అద ఊమకాయం అంటే సొల్లుగరోమే మూగ గాయాలు అని చెప్తుంటాం కదా ఓ అవనకు వెళ్ళిల్ ఉల్కాయం ఇల్లే బయటికి ఏ గాయం కనబడటలేదే అవంటి శరీరం నల్లతా ఇరుక్ శరీరం అంతా బాహ్యంగా బాగుందే ఉల్లడి అంటే దాం సొల్లుగరోమే లోపల దెబ్బలు అంటుంటాం కదా అది దాని యేసువింటే మొదల్ కాయం అదే యేసు యొక్క మొదటి గుద్దుచున్నప్పుడు కలిగిన గాయములు దేవునికి మహిమే దేవునికి మహిమ ఇదా యెషయా 53వ అధ్యాయం 4వ వసనతే నాం వాసికుంబోదే దీని గురించి యెషయా గ్రంథము 53వ అధ్యాయము 4వ వాక్యం చదువుచున్నప్పుడు అక్కడ మనం ఎన్న వాసికరో అక్కడ మనం ఏం చదువుచున్నాం అవర్ గాయపెట్టార్ మట్టుమల్ల నురుక్కపెట్టార్ ఆయన గాయపడట మాత్రమే కాకుండా ఆయన మొత్తపడి ఉన్నారు ఆ వారినాల్ అడిత పోదు దన్ గాయం ఉండానది కుత్తిన పోదే నురుక్కపెట్టార్ కొరడా ద్వారా అయితే గాయము కలుగును గుద్దుట మూలముగా మొత్తపడుచున్నారు బాధింపబడుచున్నారు ముద్దల్ గాయం కయ్యనాల్ ముట్టియదనాల్ కుత్తియదనాల్ ఇడిచ్చదనాల్ ఉల్ల ఉల్కాయంగల్ యేసుక్రీస్తుకు మొదటి గాయము చేతులతో కొట్టి గుద్దుట మూలముగా కలిగినటువంటి లోపలి గాయము గెత్సెమన తోటத்திலிருந்து అరమన వరకుం అంద ప్రధాన ఆసారినుడి అరమన వరకుం యేసువే అడితార్గల్ గెత్సెమన తోటలో నుండి ప్రధాన యాజకుని యొక్క అంతఃపురము ముంగిట వరకు గుద్దుచో తీసుకుని వచ్చి ఉన్నారు శరీరத்திலும் ఉల్కాయங்கள் ఉండాయి శరీర దేహమంతా గుద్దుగా గాయములు గాయములు ఇల్లే బయట గాయాలు కాదు రక్త గాయం ఇల్లే రక్త గాయములు కాదు ఎల్ల ఊమకాయంగల్ అన్ని మూగ గాయములు మొదలమొదటి గాయం అదే మొదటి గాయము రెండవది గాయం రెండవ గాయము వారినాల్ అడితపోదుండాన గాయంగల్ కొరడాతో కొట్టుట మూలముగా కలిగిన గాయములు అదా వైలెల్ ఉడుదదు పోలయుള్ళ గాయంగల్ అదే దున్నువారు దున్నిన విధముగా కలిగిన గాయములు మూడవది గాయం మూడవ గాయము యేసువినడ తలయిల్ అవర్గల్ ముళ్ళినాల్ ఒరు ముడియే పిన్ని శిరసిల్ మేల్ వైతడితార్గల్ యేసుక్రీస్తుకు తల మీద ఇక ముళ్ళను అల్లి కిరీటముగా అల్లి తల మీద పెట్టి ఉన్నారు అంద ముళ్ళ ఎన్నదొరు చెడిదా ఆ ముళ్ళు ఒక చెట్టు నుండి తీసినవి అదునడయ ముళ్ళ ఎన్నద
నాలంగులం అంజంగులం నీలం ఇరుకం ఆయొక్క ముల్లు నాలుగు అంగుళాలు ఐదు అంగుళాలు పొడవుంటది నమడే దేశத்தில் పూసనిగా చెడి వలరుగరుదు పోలే మన దేశములో గుమడకాయిక చెట్టు మొలుస్తున్న విధముగా ఇది ఒక పడర్ంద ఒక చెడిదా ఇది బాగా ఎదిగిన చెట్టుగా ఉంటుంది అదే పిడింగి దాని పిలాగి ఒక ముడియే పోల పిన్ని ఒక కిరీటములాగా అల్లి యేసువింద శిరస్సిన్ మేల్ వైతా యేసుక్రీస్తు శిరస్సు మీద పెట్టి ఉన్నా అంత చెడిల్ 173 ముళ్ళుగల్ కానపట్టదు ఆయొక్క అల్లికలో 170 మూడు ముళ్ళు కనబడుచున్నాయి ఒక్కొరు ముళ్ళుగల్కు ఒక తేలినడయ పెద్ద కరిం తేలినడ విషం ఇరుకుమా ఒక్కొక్క ముళ్ళుకి పెద్ద తేలి యొక్క విషం అంత విషము కలుగుదు అంత ముళ్ళానది ఒక ఇరుంపు ఆనియే పోల కనబడుదు ఆ ముళ్ళు ఒక ఇనుప మేకువలే కనబడును ఈ లేసాగా అది ఉడక ముడియదు అది సులభంగా విరిచి వేయలేము ఇరుంపు ఆనియే పోల ఇరుకు ఒక ఇనుప మేకువలే గట్టిగా ఉండును ఒక్కొక్క ముళ్ళిలో ఒక్కొరు తేలిన విషం ఉంది ఒక్కొక్క ముళ్ళులో కూడా ఒక్కొక్క తేలి యొక్క విషం ఉండును ఇప్పుడు శిరస్సిన్ మేల్ వైతే ఆ విధంగా శిరస్సు మీద పెట్టి పోలినాల్ అడిచ్చ వేళయిల్ కరతో కొట్టిట మూలముగా మత్తయు 27వ అధ్యాయం 29వ వసనతిల్ వాసికరం మత్తయి సువార్త 27వ అధ్యాయము 29వ వాక్యములో చదువుచున్నా 29 30 వసనంగలే ప్రవాసిత్తు పారుంగల్ 29 30 వాక్యాలు తర్వాత చదువుకోనండి అందముడియేన్ శిరస్సిన్ మేల్ వైతే అవర్గల్ కోలినాల్ అడితార్గల్ ముళ్ళ కిరీటమున అల్లి ఆయన తలకు పెట్టి ఒక రెల్లుతో కొట్టి ఉన్నారు అపో 53 ముళ్ళుగల్ తలయిల్ పాయిందదు ఈ విధంగా 53 ముళ్ళు తల లోపలికి దూరిపోయేను 53 తేల్ ఒక మనిదనే కొట్టినాల్ ఎప్పుడు ఇరుకం అనగా 53 తేళ్ళు ఒకేసారి ఒక మనిషిని కొట్టినట్లయితే ఏ విధంగా ఉండును తాంగ ముడియమా మీ వల్ల తట్టుకొనగలరా ఒక చిన్న తేల్ కొట్టినాలే నాకు తాంగ ముడిగిరదిలే ఒక చిన్న తేలి ఒక మండరగప్ప కొడితేనే మనం తట్టుకొనలేము అప్పుడు ఇరిందాల్ కొడుం తేల్ కొట్టినాల్ ఎప్పుడు ఇరుకం భయంకరమైనటువంటి ఆ మండరగప్పలు కొడితే ఏ విధంగా ఉండును ఒక ముక్కాల్ అడి నీలముళ్ళ కరిం తేల్ ముప్పావు అడుగు పెద్ద ఉన్నటువంటి పెద్ద తేలు మండ్రగబల వంటిది వైల్ వెళ్ళి అప్పటిపట్ట తేళ్ళే పార్కలా పొలాల పక్కన ఆ విధమైనటువంటి పెద్ద పెద్ద తేళ్లు కనబడును అది కొట్టినాలే ఒక మనిషికి మరణం సంభవించు అది కుడితే మనిషికి నిశ్చయంగా మరణం సంభవించును అదే పోలే 53 ముళ్ళుగల్ ఆ విధంగా 53 ముళ్ళు యేసువినుడయ శిరస్సిన్ మేల్ ఇరంగిన యేసుక్రీస్తు శిరస్సు లోపకి ప్రవేశించినవి తెల్ల ముళ్ళుగల్ అవడ కన్నిలు ఇరంగి విట్టు కొన్ని ముళ్ళైతే కంటిలోనికి ప్రవేశించినై నాగమతిల్ వాసికరో సంఖ్యాకాండములో చూస్తున్నాం ముళ్ళుగలాల్ అవర్ యన్ కన్నే కుత్తినార్గు ముళ్ళుతో వారు నా కంట్లో పొడిచిరి ముళ్ళుగలాల్ యన్ కన్నే కుత్తినార్గు ముళ్ళుతో నా కంటిని పొడిచిరి యేసువింద కన్ను వడియాగే అంద ముళ్ళు ఇరంగినదు ఆ ముళ్ళు యేసు యొక్క కంటి లోపల నుండి వచ్చి ఉన్నవి ఎన్న పరిదాపం ఎంత ఘోరము యోసిత్తు పారుంగ ఒకసారి ఆలోచించండి ఇప్ప నాం గాంగ్ర ఇంద సిలువేయిలే యేసువింద కల్వారి సిలువేలి ఇదెల్లం పార్క ముడియమా ఈ పటాలలో కనిపించే యేసుక్రీస్తు ఈ విధంగా కనబడతారా ఏ ముళ్ళుగలే పార్కలా ముళ్ళను చూడొచ్చు అవరడ ముళ్ళు భయంకరమైన ముళ్ళాయిరుకు ఆ ముళ్ళు కూడా ఘోరమైనటువంటి ముళ్ళు ఇదిదాన్ మూడవది కాయం ఇదే మూడవ గాయము నాలామది కాయం నాలుగవ గాయము అంద మరతిల్ 13 అంగుళం నీలముళ్ళ తురు పిడిత ఆణీనాల్ యేసువి అడిత్తు తొంగ తొంగ వైతార్ ఆ మ్రాను మీద దాదాపు 13 అంగుళాల పొడవున్నటువంటి మేకులతో యేసుక్రీస్తును కొట్టి వెలాడతీసిరి నీలం 13 అంగుళం మేకు యొక్క పొడవు 13 అంగుళాలు గన్నం ఏరకొర ఇంద స్టాండ్ ఇంద ఇంద పైప్ మాదిరి దాని యొక్క వెడల్పు ఈ యొక్క మైక్ స్టాండ్ అంత లావు ఒక డెడ్ బాడీ అంద ఆనీల్ తొంగ వెండు ఆ యొక్క శవము ఒక ఆ శిలువ మీద వేలాడవలెను దాని మరతిన్ మేల్ తొడైతు పోగ వెండు ఈ యొక్క మేకులు ఆ యొక్క మ్రానులో నుండి దిగవలెను దేవునికి మహిమ దేవునికి మహిమ మూడు ఆణిగళిల్ యేసు తొంగిన మూడు మేకలలో ఆయన వేలాడి ఉన్నారు అంద వెయిట్ తాంగ వెండు ఆ యొక్క బరువు అది లాగవలెను అంద అళ్ళవుకు ఘనముళ్ళ ఆణిగళ్ అంత కొలతకి లావు మేకులు తురు పిడిత ఆణిగళ్ ఆ యొక్క తుప్పు పట్టిన మేకులు తురువే విషమెండి నమకు తె
తెలియుము తుప్పే విషమని మనకు తెలియను మీరు యోచిత్తు పారుంగ ఒకసారి యోచించండి ఆ మొదలమొదటి కొట్టినార్గల్ ముట్టినార్గల్ మొట్టమొదటిగా కొట్టిరి గుద్దిరి ముళ్ళు కోటల్ల ఉల్లే అవయవంగల్ ఎల్లం గాయపెట్టి ఇరుకకూడు లోపల అవయవాలు ప్రేగులన్నీ కూడా గాయపడి ఉండవచ్చును రెండవది వారినాల్ అడితార్గల్ రెండవదిగా కొరడాలతో కొట్టిరి శరీరమెల్లం వైలిల్ ఉళ్ళుదుదు పోల మార్చపెట్టదు శరీరమంతా కూడా పొలము దున్నబడినట్లుగా దున్నబడింది మూడవది ముళ్ళుగలాల్ ముడియే పిన్ని తలయిన్మేల్ వైతే తలయెల్లం గాయపెట్టదు మూడవదిగా ముళ్ళ కిరీటం అల్లి శిరస్సు మీద కొట్టి శరీరాన్ని గాయపరిచియున్నా 53 ముళ్ళుగల్ తలయిల్ ఇరంగినదు 53 ముళ్ళు తల లోపలికి ప్రవేశించినవి నాలుగవది సిలువయిల్ మూడు ఆణిగలాల యేసువే తొంగ వైతారు నాలుగవదిగా చూసినప్పుడు మూడు మేకులతో యేసును వ్రేలాడ తీసిరి ఇప్పో యేసు తొంగర వేళయిల్ యేసు వ్రేలాడుచిన సమయములో అవర్ జీవన్ పోచ ఇల్లయా అంటే అరియుబడియాగ ఆన ప్రాణం పోయిందా లేదా అని చూడడానికి ఒక పోర్ సేవగన్ పెరియ రీటియాల యేసుని విలాబిల్ కుత్తినారు ఒక సైనికుడు వచ్చి బల్లెముతో ఒక పోటు పొడు ప్రక్కటెముకలలోకి పొడిచుకున్నాడు రక్తమును తన్నీరుం పొరపట్టదు వెంటనే రక్తమును నీళ్ళను కారెను ఇదిదాన్ ఐదవది గాయం ఇదే ఐదవ గాయము ఇదిదాన్ యేసువేన్ అంచు గాయములు ఇవే యేసు యొక్క పంచ గాయములు మొదలమొదటి ఉల్ గాయం మొట్టమొదటి లోపల గాయములు రెండవది వారినాల్ అడిపట్ట పోదుల గాయములు రెండవదిగా కొరడా దెబ్బలై ఉన్నాయి మూడవది ముళ్ళుగలాల్ ఉండాన గాయములు మూడవదిగా ముళ్ళ ద్వారా కలిగిన గాయములు నాలుగవది ఆణిగలాల్ ఉండాన గాయములు నాలుగవదిగా మేకల ద్వారా కలిగిన గాయములు ఐదవది ఈటీనాల్ కుత్తిన పోదుండాన గాయం ఐదవదిగా ఈ బల్లెముతో పొడిచిన గాయము ఇప్పు యేసువేంటి శరీరతిల్ ఇప్పుడు యేసుక శరీరములో ఊసి కుత్తరదకి ఇడమిల్లే ఆయక సూది కుచ్చడానికి కూడా ఇక స్థలము లేదు అంతలోకు గాయపెట్టు అవరుడ సదయెల్లం తొంగుదు అంత కొలతకు గాయపరచబడి అని శరీరం అంత వేలాడి పోవుచున్నది నమ్ముడే విషయం మన విషయము ఇప్పటి యేసు ఏన్ అటికపడ వేండు ఈ విధముగా యేసు ప్రభు ఎందుకు కొట్టబడవలెను ఏని ఇవ్వలవం గాయపడ వేండు ఎందుకు ఇంత గాయపరచబడాలి ఒక మనిషిని రక్షించుకొనుటకు ఒక్క మనిషిని రక్షించడానికి ఒక మనిషినడే ఒక చిన్న వ్యాధియ గుణమాకరుటకు ఒక్క మనిషిని ఒక చిన్న రోగం బాగు చేయడానికి ఒక మనిషినకు ఆవికొరియ ఆశీర్వాదం ఎడితున్బడియుల్ల ఆశీర్వాదత్తు తరుంబడియాగ ఒక మనిషినికి ఆత్మీయ ఆశీర్వాదాలు శరీర ఆశీర్వాదాలు ఇవ్వడానికి యేసుకు ఇవ్వలవం ఉపద్రవం పాడుగల్ తేవయా యేసు ప్రభు ఇన్ని శ్రమలు ఇన్ని కష్టాలు అవసరమా దేవే ఇల్ల అవసరం లేదు ప్రేయర్ పార్ట్ పరిశుద్ధవాన్గలే పార్కుంబోదే పాతని బందన పరిశుద్ధులను చూసినప్పుడు ఆ పాపం నిరంబిన ఉలగతిల్ పాపంతో నింపబడిన లోకములో ఏనోకే ఒక పరిశుద్ధ జీవియం సేదా హనోకే ఒక పరిశుద్ధమైన జీవితము చేసెను దేవన అవరు ఎడుతుకొంట దేవుడు అతని కొనిపోయెను ఎడుతుకొంటబడి ఏనాల్ ఏనోక కాణామల్ పోయివిట కొనిపోబడినందువల్ల హనోకు కనబడకుండా పోయెను ఏనోక మరికామల్ దేవన్ వైత అవన్ ఉయిరోడు కాణపడుగురా ఇంకను హనోకు మరణించకుండా దేవుడు ఉంచిన స్థలములో జీవిస్తున్నాడు అవను పరిశుద్ధవాన్ అతను ఒక పరిశుద్ధుడు అందకాలతో యేసు మరికవిల్లే ఆ కాలంలో యేసు మరణించలేదే అబ్రహామే పార్కుంబోదే అబ్రహామును కూడా చూసినప్పుడు అవను ఒక సీమానాగా మార్చబడ్డా అతను ఒక ధనవంతునిగా మార్చబడిను ఎలియాసర్ సొల్లుగరార్ ఎలియాసర్ చెప్పుచున్నాడు ఎన్నడే యజమానునికి వయసాన కాలத்தில் பிறந்த ஒரு కుమారன் ఉండ నాయక యజమానికి వృద్ధాప్యమందు జన్మించిన కుమారుడు ఉన్నాడు అవనికి పెన్నే కొల్లుబడియాగ అతనికి ఒక కుమార్తె తీసుకుని వచ్చి నిమిత్తము నన్ను పంపియున్నా అంత విషయమాగ నేను ఇప్పుడు వందిరుకరా ఆ విషయంగా నేను వచ్చియున్నాను ఎండ యజమాన్ సీమాన్ నా యజమానుడు ధనవంతుడు ఐశ్వర్యవాన్ అతడు గొప్ప ఐశ్వర్యవంతుడు ఎప్పుడు ఐశ్వర్యం ఉండాయిట ఎలాగో ఐశ్వర్యం కలిగింది యేసు సిలువయిల్ తొంగవిల్ల యేసు ప్రభు ఇంకా సిలువలో వేలాడలేదు యేసు సిలువయిల్ తొంగరుదుకు ముందమే అబ్రహాం ఆశీర్వదించబడ్డానే యేసు ప్రభు సిలువలో వేలాడటానికి ముందుగానే అబ్రహాం ఆశీర్వదింపబడ్డాడే ఇని యోబే ఎడుతుకొల్లుంగ ఇక యోబుని చూడండి ముళ్ళు శరీరం కావనకు వ్యాధి వందదు శరీరం అంతా కూడా వ్యాధి వచ్చి ఉన్నది అవంటి వ్యాధి భయంకర వ్యాధి అతని వ్యాధి ఘోరమైన వ్యాధి కుష్ట రోగం అంటే వ్యాధియే పార్కలం భయంకరమైన ఒక కొల్ల నోయి అంటే చరిత్రం சொல்லுகிறது కుష్ట రోగము కంటే ఇంకను ఘోరమైనటువంటి తెగుల్ వ్యాధి అని చెప్పి చరిత్ర చెప్తుంది దేవునికి మహిమ దేవునికి మహిమ అప్పటిపట్ట వ్యాధి అనుభవించిన యోబిన్ కాలத்தில் యేసు సిలువయిల్ తొంగవిల్లియే అటువంటి వ్యాధి అనుభవించిన యోబు కాలములో కూడా యేసు ప్రభు సిలువలో వేలాడలేదే యేసువింటి తడంబుగలాల యోబుకు సుగమాగవిల్లే యేసు ప్రభు గాయముల ద్వారా
స్వస్థత రాలేదే అప్పుడు వ్యాధికాగ యేసు మరితారా మరి వ్యాధి కోసమా యేసు చనిపోయింది అది మరికవిల్లే అది చనిపోలేదే యోబుకు సుగమైట్ యోబుకు స్వస్థత వచ్చింది కదా 9 మాసం అలవం అవన్ యోబు కష్టపడతారా దాదాపు 9 నెలలుగా యోబు కష్టపడి ఉన్నాడు అవన్ చేయవేండే ఒక కార్యతే చేయద వేళయిల్ అతను చేయవలసిన ఒక కార్యాన్ని చేసిన తర్వాత అవన్ వ్యాధికి సుగం ఉండాయి అతని వ్యాధికి స్వస్థత కలిగింది అవ ఎన్నతే చేయదానా అతను ఏం చేసి ఉన్నాడు 40 యోబిన్ పుస్తకం 42 ఆమ అధికారం 3 ఆమ వసనతిల ఒక కార్యతే చేయదాన్ యోబు గ్రంథము 42వ అధ్యాయము 3వ వాక్యములో అతను కార్యము చేసి ఉన్నాడు దేవునికి మహిమే దేవునికి మహిమ ఇని యోహాను స్నానగరే ఎడుతు పారుంగల్ ఇంకా బాప్తిస్మిచి యోహాను చూడండి భయంకరమైన తీవ్రవాది భయంకరమైన తీవ్రవాది దేవునికాగ అవన్ మున్నోడియాగ వంద అవన్ సువిశేషతే సొన్నా దేవుని కొరకు ముందుగానే వచ్చి సువార్తను ప్రకటించిన వాడు పరిశుద్ధమైన జీవియం చేయదు మట్టుమల్ల అతని పరిశుద్ధమైన జీవితము చేయట మాత్రమే కాదు అవన్ మిగ్గవం వైరాగ్యమాగ ఊళ్ళియం చేదా మిక్కిలి వైరాగ్యంగా తీవ్రంగా సేవ చేసి ఉన్నాడు అంద యోహాను స్నానమున కాలతలు యేసు మరికవిల్లే ఆ బాప్తిస్మచి యోహాను కాలంలో కూడా యేసు మరణించలేదు అప్పుడు ఊళ్ళియం చేయదుకాగ యేసు మరితారా మరి సేవ చేయ నిమిత్తం యేసు మరణించి ఉన్నారా ఇది దానియేలే ఎత్తుకొల్లుంగ ఇక దానియేలుని సంగతి చూడండి జెబికర మనిషన్ అధికంగా ప్రార్థన చేయువాడు అంద దానియేలునడయ ఆపత్తు వేళయిలం సింగకుళియిల్ సెండే అవన్ మురుమురుకామ నల్ల జెబిత ఆయక దానియేలు కూడా సింహపు గుహలో పడవేసినప్పుడు సనుక్కోకుండా అధికంగా ప్రార్థించి ఉన్నాడు అంద సింగకుళియిల్ విడింద వేళయిల్ ఆ సింహపు గుహలో పడిన వేళలో అవన్ ముళంగాల్ పడియిట అతడు మోకరించి వానత్తుకు నేరాగ కన్నులే ఏరెడుతు ఆకాశం వైపు కన్నులను ఎత్తి ఆండవరే నీరేనే సింగకుళియిల్ వండిరే అదర్కాగ ఉమ్మకు స్తోత్రం మెండు సొన్న దేవానని సింహపు గుహలో పడవేసినందుకు నీకు స్తోత్రమని చెప్పి ఉన్నాడు ఆండవరే ఇప్పుడు చేదిరేన అవను కేల్వి కేల్కవిల్లే దేవాను ఎందుకు చేస్తున్నావు చెప్పి ప్రశ్నించలేదు దేవునిడతిల్ కేల్వియే కేల్క్రవన్ యా దేవుని యొద్ద ప్రశ్నించువాడు ఎవడు దేవన్ చేయవదెల్లం నన్మకే దేవుడు చేసిన ప్రతి కార్యము మేలుకే ఉన్నడయ వాడ్కయిల్ దేవన్ చేయవదుం చేయ పోగరదుం ఉన్నే నడతుగరదుం నడతాన్ ఇరుకరదుం ఎల్లం నన్మకేందు సొల్లకూడియవర్గల్ కరంగలే ఉయర్తి హల్లెలూయ సొల్లుంగల్ దేవుడు ఇంతవరకు చేసినది చేయబోవునది నడిపించినది నడయు నడవబోవునది సమస్తమును నా మేలు కొరకని ఎంతమంది చెప్పుచున్నారు గట్టిగా హల్లెలూయ చెప్పుకుందాం ఎల్లం నన్మకే సమస్తమును మేలు కొరకే అనాల మీరు దేవునిడతిల్ కేల్వియే కేల్కలాగాదు అందువల్లే మీరు కూడా దేవుని ఏ మాత్రం ప్రశ్నించవద్దు అప్పుడు నమ్ముడే విషయతిన్బడి ఇప్పుడు మన విషయ ప్రకారముగా అప్పుడు భూమికొరి ఆశీర్వాదత్తుకాగ ఆవికొరి ఊళ్ళియత్తుకాగ వ్యాధి సుగమాగరదుకాగ యేసువోడు పరిశుద్ధమైన జీవియం చేయదు నడపదుకాగ యేసు కల్వారియిల్ తొంగ వేండి అవసరం ఇల్లే ఏదో భూసంబంధమైన ఆశీర్వాదాల కొరకు వ్యాధి స్వస్థత కొరకు సేవ నిమిత్తము యేసు ప్రభు సిలువలో వ్రేలాడలేదు పడే ఏర్పాటు పరిశుద్ధవానుగా అప్పటిపట్ట జీవియం చేయదార్గడు పాత నిబంధన పరిశుద్ధులు అటువంటి జీవితం ముందుగానే చేసి ఉన్నారు అప్పుడు యేసు ఏ ఇవ్వడము పాటు పెట్టారు అట్లయితే యేసు ఎందుకు ఇంత శ్రమ పడి ఉన్నారు అవరు ఎంత తప్పం చేయవిల్లే ఆయన ఏ తప్పు చేయలేదు 2 కొరింథీయుల 5వ అధికారం 21వ వసనతే నాం వాసికం పొడుదే 2వ కొరింథీ 5వ అధ్యాయము 21వ వాక్యం చదువుచున్నప్పుడు నా దేవునుడయ నీతియే దరిత్తుకొల్లంబడియాగ పాపమరియాత అవరే నమకాగ పాప బలియాగ మార్చినార్ ఎందు వేదతిల్ వాసికరం మనము దేవుని నీతియగనట్లు పాపమెరిగిన ఆయనను పాపముగా చేసెను అని చదువుచున్నాము నాం దేవ నీతియగుంబడి మనము దేవుని నీతియగునట్లు పాపం అరియాత అవరే పాపమెరుగని ఆయనను నమకాగ పాప బలియాగ మార్చిన మన కోసము పాప బలిగా చేసెను దేవునికి మహిమ దేవునికి మహిమ నాం దేవ నీతియగుంబడి మనము దేవుని నీతియగునట్లు యేసుక్రీస్తు ఎదుకాగ మరితార్ యేసుక్రీస్తు దేని కొరకు మరణించిరి మీరు దేవ నీతియే ధరించుకొల్ల వెంట దేవుని నీతిని మీరు ధరించుకొన నిమిత్తము నీతికి పల్ల అలవుగలు ఉండ నీతికి అనేకమైన మెట్లు ఉన్నవి నీతికి పల్ల విలక్కంగలు ఉండ నీతి అని చెప్పినప్పుడు ఎన్నో అర్థములు ఉన్నవి అది ఒరు విలక్కం తా దానిలో ఒక అర్థము ఎఫెసీయర్ 5వ అధికారం 27వ వసనతే వాసికం పొడితే ఎఫెసి 5వ అధ్యాయము 27వ వాక్యం చదువుచున్నప్పుడు కరే తీరే మొదలానది ఒంటిమిల్లామల్ పిడయట్ట మహిమయుళ్ళ సభకాగ తమ్మే తామే కల్వారియిల్ ఒప్పు కొడుతార్ ఇదివే దేవ నీతి మచ్చ డాగు కళంకము ముడతైన నోటిది మరి ఏదైనా లేని పరిశుద్ధమైన సంఘము కొరకు దేవుని సమర్పించుకొని ఉన్నారు అదే దేవుని నీతి అప్పుడు నీతి అన్నది
నీతి అనగా నీతికి పలపల విలక్కంగలు ఉండ అనేక అర్థములు కలవు నీతికి ఒక గ్లాస్ తన్నీరు యేసువి నామతిల్ కొడుపదు మరి నీతిదా ఒక గిన్నెడు చన్నీళ్ళు యేసు నామములో ఇచ్చుట నీతి ఇంద నీతికి ఎన్న నీతి అంటే సొల్లలాం ఈ నీతికి ఏమని పేరు పెట్టొచ్చు నీతిన్ క్రియ నీతి క్రియలు నీతిన్ క్రియగల్ చేయుంబడియాగ యేసు తన్నే కల్వారిలో ఒప్పుకొడతారంటే తీతు 2వ అధికారం 13వ వసనతిల్ వాసికరం తీతు 2వ అధ్యాయము 13వ వాక్యములో నీతి క్రియల కొరకు యేసు సమర్ రాత్రి మీరు భోజనము చేయి నిమిత్తము ఆహారం కోసం డబ్బులు ఇచ్చి టోకెన్లు తీసుకొని భోజనం తిని ఉన్నారా కూటమైపోయిన వెంటనే నాకు మంచి భోజనం దొరకబోతుందని విశ్వాసం కలవారు ధైర్యంగా హల్లెలూయా చెప్పండి. ఇది దేవ నీతి, ఇది దేవుని యొక్క నీతి. ఈ రాత్రి సాపాడు కొడుపదం దేవనీతి. ఈ రాత్రి భోజనం మీకు పెట్టుట దేవుని నీతి. నమ్ముడయ జనంగల్ ఇరువు పగలాగ కిచెనిల్ మిగ్గవం పాడుపడుగరార్గ. దాని కొరకే మన జనులు రాత్రిం పగళ్ళు వంటగదిలో మిక్కిలి కష్టపడుచున్నారు. యారు మురుమురుకురదిల్లే, ఎవ్వరు సనుకోటలేదే. నీకు పోయి పారుంగ అవంగడ ముఖతలెల్ల ఎన్న సంతోషం. మీరు వెళ్ళి చూడండి వంట చేసే వారి ముఖాలలో ఎంత సంతోషము. దేవునికి మహిమే, దేవునికి మహిమ. అవర్గళ్ళు సంతోషத்தில் దేవునే తుదித்து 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 పాడుపడుగరార్గల్. వారు సంతోషముతో దేవుని స్తుతించి స్తుతించి శ్రమపడుచున్నారు. పొరుపాన ఊళ్ళియర్గల్ విశ్వాసి సహోదరంగల్ ఎన్న సొల్లువార్గల్. బాధ్యత గల సహోదర సహోదరులు ఏం చెప్పుచున్నారు? బ్రదర్ తొందరగా త్వరగా పని చేద్దాము, వంట సిద్ధం చేద్దాము, కూట ముగించబడబోతుంది అంటారు. ఇది ఒక దేవుని యొక్క నీతి ఉన్నది. ఇదెల్లాం దేవనీతియின் క్రియగల్. ఇవన్నీ దేవుని యొక్క నీతి క్రియలు. ఇంద నీతియின் క్రియగలும் தேவை. ఈ నీతి క్రియలు కూడా అవసరమై ఉన్నవి. ఇంద నీతియின் క్రియగలால தான் உங்களுக்கு மகிமை உண்டாகும். వెళ్ళిపెడుతున్నాయి 19వ అధికారం 8వ వసనத்தில் நாம் வாசிக்கிறோம். ఈ నీతి మూలముగా నీతి క్రియల మూలముగా మహిమ దొరుకునని ప్రకటన 19వ అధ్యాయము 8వ వాక్యములో చూస్తున్నాం. అవల్క శుద్ధవ శుభ్రమ అన్న విశేష వస్త్రం ధరిక కృప లభిస్తది. అది పరిశుద్ధవాన్గలిన్ నీతియిన్ క్రియగలే. ఆమెకు సన్నపన ప్రకాశములు నిర్మలములైన సన్నపనార వస్త్రములు ఇవ్వబడెను. అవి పరిశుద్ధుల యొక్క నీతి క్రియలు. మనవాటియ గురించి వాసికం పోదే, పెండ్లి కుమార్తె గురించి చదువుచున్నప్పుడు ప్రకాశమోన్న మెల్లియ వస్త్రం ధరిక కృప కడైతది. ప్రకాశములను సన్నపు నార పట్టలు ధరించుకునే కృప దొరికి ఉన్నది. అంద వస్త్రం ఎన్పదే, ఆ వస్త్రము దేవ మహిమే, దేవుని మహిమ. అంద మహిమయాన వస్త్రం ఉండానది ఎప్పటి? ఆ మహిమగల వస్త్రం ఎప్పుడు దొరుకుచున్నది? నీతియిన్ క్రియగలాల, నీతి క్రియల మూలముగా. అదనాం దేవ ఊళ్ళియత్తుకు నీతియిన్ క్రియగల్ చేయగరో. అందువల్ల దేవునికి సేవ నిమిత్తము నీతి క్రియలు చేయిచున్నాం. దేవ ఊళ్ళియత్తుకాగ ఆఫరింగ్ కొడుకరో. దేవుని యొక్క సేవ నిమిత్తము కానుకలు ఇస్తున్నాం. ఇల్లియా కారణం ఇదెల్లాం నీతియిన్ క్రియగల్. ఇవన్నీ కూడా నీతి క్రియలు. అనా నీతియుడే ముఖ్యమైన నీతి అన్న. కానీ నీతిలో ముఖ్యమైన నీతి ఏమి? నమ్మడ యేసువే పోలే మారవేండు. మన యేసయ్యను పోలి మారవలేను. ఇది తాన్ ఎఫెసియర్ 5వ అధికారం 27వ వసనం. దీని గురించి ఎఫెసి 5:27 లో చూస్తున్నాం. కర తెరే మొదలానది ఒంచుమిల్లామల్ మచ్చ కళంకము ముడత అట్టిది మరి ఏదైనను లేక విలయత్తదుమాన మహిమయుళ్ళ సభకాగ తమ్మే తామే ఒప్పుకొడుత. నిష్కళంకమైన మహిమగల సంఘము కొరకు ఆయన తన్ను తాను అప్పగించుకొనెను. అదావదు పరలోకతిలే సియోనుం పుదియ ఎరుసలేము ఆగ నాం మార్చబడవేండు. అనగా పరలోకములో సియోను గాను ఎరుసలేము గాను మనం మార్చబడవలెను. ఉపదేశ రీతియిల్ సొల్లుం పోదే, ఉపదేశ రీతియా చెప్పుచున్నప్పుడు నాం నిత్య సియోనాగ
నిత్య పుద్దు ఎరుసలేమగా మార్చబడవేను నిత్యమైన సియోనుగా నిత్యమైన నూతన ఎరుసలేమగా మార్చబడవలెను నిత్య రాజ్యத்தில் நாம் பார்க்கும்போது నిత్య రాజ్యాన్ని మనం చూసినప్పుడు ஒரு సియోన్ என்ற இடத்தை பார்க்கலாம் ఒక సియోన్ అనే స్థలాన్ని చూస్తున్నాం அந்த సియోన్ என்பது ஒரு இடம் स्थान மகாராஜாவின் நகரம் என்று வாசிக்கிறோம் உத்தர திக்கிலுள்ள மகாராஜ பட்டணமான சியோன் பர்வதமு ரம்யமான எத்துகல சோட நுஞ்சபடினு பாருங்களே சர்வ பூமியின் மகிழ்ச்சி அது சர்வ பூமியக சந்தோஷம் இது பூமிக்குரிய காரியம் அல்ல இது பூ சம்பந்தமான காரியம் காது பரலோக சியோன் பரலோகப சியோன் அந்த பரலோக சியோனில் ஆ பரலோகப சியோனிலோ எசியா 28ஆம் அதிகாரம் 16ஆம் வசனத்தின்படி எசியா 28:16 வாக்கிய பிரகாரங்க இயேசு கிறிஸ்து அவர் மூலக்கல்லாக மாற்றப்பட்டார் இயேசு கிறிஸ்து மூலராயாக மாற்றப்படியுனாரு இயேசு பரீட்சிக்கப்பட்ட கல்லாக இயேசு பிரபு మధ్య స్థలములో ఒక ఇల్లు డాబా కట్టు
అనుకోవాలి అది అవనడ మనదిలే నోకం అది అతనికి ఉద్దేశం అనుకోండి అంత నోకత్తుకగ ఆ ఉద్దేశం కొరకు అవన్ ఎత్తనియో కార్యాలు చేయవాన్ అతను ఎన్నో కార్యాలు చేస్తూ ఉంటాడు దేవునికి మహిమ దేవునికి మహిమ అవన్ నల్ల పాడుపట్టి జీవిపాన్ బాగా శ్రమపడి జీవిస్తాడు అదకతాన్ అవనికి క్రీస్తువిన్ సింద ఎంబ అవనకు ఒరు సింద తేవే అతనికి కూడా ఒక మనసు ఒక తలంపు అవసరమై ఉన్నది నల్ల ఒరు వీడు కట్టవేండుమానా మీరు మంచి ఇల్లు కట్టుకోవాలంటే నీకొరు సింద తేవే నీకొక మనసు కావాలి కదా ఇప్పుడు వేలకి పోగామల ఇరుదల్ వీడు కట్ట ముడియమా ఏ పని చేయకుండా ఇంట్లో ఉంటే కొత్త ఇల్లు కట్టుకోగలవా అంటే వీణాకినాల్ వేల కట్టడం కట్ట ముడియమా డబ్బులు వ్యర్థం చేసుకుంటే కొత్త ఇల్లు కట్టుకోగలవా నీ ఉండ ఫ్రెండ్సోడ్ సేర్ంది ఇరుకర పణతెల్లా హోటల్ కొండి పోయి సాపిట్టు ముడిచాల్ ఉనికొరు వీడు కట్ట ముడియమా స్నేహితులతో కలిసి హోటల్ కి వెళ్లి వ్యర్థంగా డబ్బులు ఖర్చు పెడితే ఇల్లు కట్టుకుంటావా ఉనికొరు సింద వేండమా నీకొక మనసు వద్దా నీయొరు వీడు కట్ట వేండమా నువ్వు ఇల్లు కట్టొద్దా ఉనికన్న సింద ఇల్లే అటువంటి మనసు ఎందుకు లేదు ఎండి పెట్టోర్గల్ సొల్లువాంగ ఇల్లే సొల్లమాటంగలా అని పెద్దలు చెప్తారా లేదా అప్పో నమకొరు సింద ఇరుందాతా నమకండి ఒరు వీడు కట్ట ముడియం అటువంటి ఒక మనసు మనకుంటేనే ఇల్లు కట్టుకొనగలము ఆవికొరియ జీవితి ఆత్మీయ జీవితములోను నీ దేవుని పోల మారవేండుమానా నీవు కూడా దేవుని వలే మారవలనంటే క్రీస్తువిన్ సింద తేవే క్రీస్తు యొక్క మనసుని కావలెను అప్పుడు దేవునిడ మనదెన్న అట్లయితే దేవుని యొక్క మనసు ఏంటి దేవునిడ మనదే నాం పార్కుంబోదే దేవుని యొక్క మనసును మనం ధ్యానించినప్పుడు దేవునిడ మనదెన్న దేవుని మనసు ఏంటి అది ఒక మనవాటిత అది యొక్క పెండ్లి కుమార్తె ఉలగ తోచత్తుకు మున్నమే జగత్తు పునాది వేయబడక ముందే ఎల్లావటేయం సృష్టికరుదుకు మున్నమే అన్నిటి సృష్టించుటకు ముందుగానే ఇంద పరలోకతిలే నమ్మడయ వాసస్థలంగలే ఉండాకరుదుకు మున్నమే పరలోకములో మన నివాస స్థలాలు కలుగు చేయుటకు ముందుగానే నమ్మడయ దేవన్ కానపట్ట మన దేవుడు కనబడెను అవర్ త్రిత్వ దేవనాగ కనపట్ట ఆయన త్రిత్వ దేవునిగా కనబడెను అంద కాలత్తుకు ఒక పేరుండ ఆ కాలానికి ఒక పేరుంది అదకు దాని ముందిన నిత్యమెంటు ముందున్న నిత్యమనియు ఇరావటాల్ అనాది కాలమెంటు పేర్ లేదా అనాది ఆది కాలమని పేరు ఆ దేవునికి మహిమే దేవునికి స్తోత్రములు మోషే ఎన్న సొల్లుగరా మోషే ఏం చెప్పుచున్నాడు 900వ సంగీతం మొదలాం వసనతిన్పడి 90వ కీర్తన మొదటి వాక్య ప్రకారంగా అనాది కాలతిలే దేవే ఆయన శాశ్వత కాలపు దేవుడై ఉన్నాడు అనాది కాలத்தில் దేవునే ఉనకు అడకెలం అబ్బా మహోన్నతుడైన దేవుడే నీకు నివాస స్థలమై ఉన్నాడు అవరుడయ పురపడుదల్ అనాది కాలத்தில் இருந்து మీగావిల్ వాసిక్రో మీ కాల చదువుచున్నాము ఆయనకు ఆరంభమే అనాది కాలమై ఉన్నది అపో అనాది అంటే కాలం కానపట్టదు ఆయక అనాది కాలమనే కాలం ఉండినది అదిదన్ ముందిన నిత్యం అదే ముందున్న నిత్యము అపో యారువే ఇల్లే అప్పుడు ఎవరునూ లేరు పరలోకం ఇల్లే పరలోకం లేదు ఆకాశము కాదు ఇదర్కే వాన విరివ ఎందు పేర్ ఇది ఆకాశ విశాలం అని పేరు ఆకాశం ఎందు పేర్ ఆకాశ విశాలము అంత ఇడతల్ వానం ఎనబదు పరలోకం ఎందు నా వాసికరం ఇక్కడ ఆకాశం అని చెప్తే పరలోకం అని చదవలెను ఆంగ్ల బైబిల్ పడిచి పారుంగ ఆంగ్ల బైబిల్ చదివి చూడండి అవర్ వానం అదావదు పరలోకతేయం పరలోకతిలുള്ളവകളെയും భూమియేయం భూమిలുള്ളവകളെയും సృష్టితా పరలోకమును పరలోకములో ఉన్న వాటిని భూమిని భూమిలో ఉన్న వాటిని సృష్టించెను దేవునికి మహిమ దేవునికి మహిమ అప్పుడుదా నమ్మడయ వాసస్థలత దేవుని సృష్టితా అప్పుడే దేవుడు మన నివాస స్థలాన్ని సృష్టించినాడు ముగ్గురుతో కలిసి దేవన్ తృత్వ అలాగే మూడు ఆళత్వముడయవర్ దేవుడు మూడు వ్యక్తిత్వములు కలవాడు ఒరే దేవన్ తాన్ ఒకే దేవుడు మూడు ఆళత్వం మూడు వ్యక్తిత్వములు మూడు ఒండు తాన్ మూడు ఒకటే మూడు మూడు తాన్ కానీ మూడు మూడై ఉన్నవి దేవునికి మహిమ దేవునికి మహిమ మనుషన్ ఎన్నది నానిపో ఎండ పేరు థామస్
ఇప్పుడు నా పేరు థామస్ అనుకోండి నేను ఒక మనిషిని తాను నేను ఒక మనిషిని అంటే ఎనకొల్ల మూడు ఆలత్వం ఉంది కానీ నాలో మూడు వ్యక్తిత్వాలు ఉన్నాయి ఎనక ఒక మూలే మనదుండు నాకు ఒక మనసు ఉన్నది ఎనక ఒక హృదయం స్వభావం ఉంది నా హృదయం అనే స్వభావం ఉంది ఎనక ఒక శరీరం సేయగై ఉంది నాకు శరీరం అనే క్రియలు ఉన్నవి ఎండ మనసు సొలుగురుదు పోలదాన్ శరీరం చేయ్యం నా మనసు చెప్పినట్లుగానే శరీరము చేయను అప ఎండ మూలే ఎంబదు నాక మెదడు అనేది ఎండ స్వభావం అల్లే నా స్వభావము కాదు ఎండ స్వభావం ఎంబదు నా స్వభావము ఎండ చేయగే అల్లే నా క్రియ కాదు ఇది మూడు మూడాగా కనబడుగరదు మూడు మూడు భాగములు మూడు ఒండాగా కనబడుగరదు ఆయనను మూడు ఒకటే అయ్యున్నది ఇది దాని త్రిత్వం ఇదే త్రిత్వము మనిషినిం త్రిత్వం మనిషుడు త్రిత్వమే ఇదే పోలే మన ఆండవర్ అదే విధంగా మన దేవుడు త్రిత్వ దేవునాగా కనబడతా త్రిత్వ దేవునిగా కనబడుచున్నారు అనాది కాలతి అనాది కాలమందు డిస్కషన్ పండినారా వాళ్ళు తాను తర్కించుకుని ఉన్నారు ఆలోచన చేసారు ఆలోచన చేసుకుని ఉన్నారు ఆలోచన పన్ని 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 ఆలోచన చేసి చేసి అది ఒక తీర్మానం ఉండాయి చివరగా తీర్మానం చేసి ఉన్నారు ఎన్న తీర్మానం ఏంటా తీర్మానం నమ్మే పోలే మనవలే ఒక మనిషిని ఉండాకువమా ఒక మనిషిని కలుగు చేద్దాం ఇది డిస్కషన్ ఎందు ఎంగ వాసికరం ఇదొక వాదించుకొని ఉన్నారని చెప్పి ఎఫెసీయర్ మొదలమ అధికారం 12వ వసనతే పడితి పారుంగల్ ఎఫెసీ 1 12 చదివి చూడండి ఎఫెసీయర్ మొదలమ అధికారం 12వ వసనం ఎఫెసీ మొదటి అధ్యాయం 12వ వాక్యం அவருடைய தீர்மானத்தின்படி நாங்கள் முன்குறிக்கப்பட்டு அப்போ ஒரு ஆலோசனை ஒரு தீர்மானம் కాబట్టి ఒక చిత్తము ఒక సంకల్పము అర్థంగలా எல்லாரும் நல்லா விளங்கி கொள்ளுங்க బాగా అర్థం చేసుకోండి ஏதோ உலகத்தில ஜீவித்த கொஞ்சம் சாப்பிட்டு கொஞ்சம் படிச்சு ஏதோ வேலை செய்து சத்து போவோம் அதெல்லாம் நம்ம நோக்கம் ஏதோ லோகமுல ஜீவிஞ்சி மன తిని త్రాగి చనిపోవాలి అది కాదు ఉద్దేశము ఏ நல்ல சாப்பிடுங்க அப்புறம் சத்து போய்டும் சத்ததுக்கு அப்புறம் யாருக்கு தெரியும் బాగా తినాలి తర్వాత చనిపోదాం ఇంత తర్వాత ఏమవుతామో ఎవరికి తెలుసు நம்மே குறித்து உங்களே குறித்து தேவனுக்கு உலக தோற்றத்துக்கு முன்னமே அநாதி காலத்திலே ஒரு தீர்மானம் இருந்தது மன்னன గురించి జగత్తుకు నాది వేయబడక మునిపే దేవునికి ఒక అనాది ఉద్దేశం ఉండెను అద ఆలోచనయం ఆలోచనయం తీర్మానము అదే ఒక చిత్తము చిత్తా ప్రకారమైన సంకల్పము ఆ దేవునికి మహిమే దేవునికి మహిమ అదనాలతా నింగె ரோமர் 8வது அதிகாரம் 28வது வசனத்தை வாசிக்கும் போது அந்தவல்லே ரோமா 8வது அத்தியாயமோ 28வது வாக்கியம் చదువుచున్నప్పుడు தீர்மானத்தின்படி அழைக்கப்பட்டவர்களுக்கு எல்லாம் தேவன் நன்மைக்காக செய்கிறார் ஆன தீர்மானமன்படி பிளவுபண்ட வாருக்கு समस्तமனு மேலு கொருக்கு சமகோடி தீர்மானத்தின்படி ஆன சங்கல்ப பிரகாரமுகா ஆலோசனை ஆலோசனை ஆலோசனையில் ஒரு டிசிஷன் ஒரு தீர்மானம் ஒரு தீர்மானமு ఆ తీర్మానத்தின்படி அழைக்கப்பட்டவர்கள் ఆ సంకల్ప ప్రకారంగా పిలవబడిన వారు అంత తీర్మానం ఎన్నె ఆక సంకల్పమేమి ఇదదాన్ ఆదియాగమ మొదలమ అధికారం 26వ వసనం ఇదే ఆదికాండము మొదటి అధ్యాయము 26వ వాక్యము ఆదియాగమం 1:26 ని వాసికుంబోద ఆదికాండము 1:26 చదువుచున్నప్పుడు దేవన్ తమ్మదు సాయలాగమం తమ్మదు రూపத்தின்படியு మనిషనే ఉండాకువమాగ ఎందు సన్నా దేవుడు తన సారూప్యము చొప్పున తన పోలికగా మనిషిని కలుగు చేద్దాం అనుకొని ఉన్నారు పతింగలా అవరుడియ తీర్మానం பாருங்க ఆయనక సంకల్పం చూడండి నమ్మది సాయలాగ మన స్వరూపములో నమ్మది రూపத்தின்படி మనియొక్క పోలిక చొప్పున మనిషిని ఉండాకువమాగ మనిషిని కలుగు చేసెదము మనిషిని సృష్టిపోం అంటే சொல்லவில்லை మనిషిని సృష్టిద్దాం అని చెప్పలేదు సూర్యుని సృష్టిత సూర్యుని సృష్టించారు సౌర్య యూదతే సృష్టిత్తార్ సౌర్య మండలం అంతటిని సృష్టించారు ఇంద వాన భూమిలുള്ള ఎల్లావటేయం సృష్టిత్తార్ ఈ ఆకాశ మండలమున సమస్తమును సృష్టించి ఉన్నారు దూతనేయం సృష్టిత్తార్ దూతల్ని సృష్టించి ఉన్నారు మనిషిని సృష్టించవిల్లే మనిషిని ఉండాకిన మనిషిని సృష్టించలేదు మనిషిని కలుగు చేసి ఉన్నారు ఆదియాగమం 2వ అధికారం 7వ వసనతే నాం వాసికుంబొడుదే ఆదికాండము 2వ అధ్యాయము 7వ వాక్యం చూస్తున్నప్పుడు తూసినాల్ దేవన్ మనిషిని ఉండాకినార్ ఆయన
మట్టితో దేవు మనిషిని కలుగ చేసెను ఏం దేవుని ఉండాకినా ఎందుకు దేవుడు కలుగ చేసెను అవన్ ఇన్ను వలర్ందు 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 అతని ఇంకను ఎదిగి ఎదిగి యేసువే పోల మారవేంట యేసుని పోలి మారు నిమిత్తము దేవునికి మహిమ దేవునికి మహిమ అనంత నమకొరు వలర్చే ఉండె కావున మనకు ఒక ఎదుగుదల ఉన్నది ఆదాముకొరు వలర్చే ఇరుందది ఆదాముకొక ఎదుగుదల ఉండెను అంత అవన్ వలరుం పడిక ఆ విధంగా ఎదుగు నిమిత్తము అవనకు తేవయన ఎల్లా కని జీవ వృక్షத்தின் கனிகளையும் நന്മ தின்மைகளை அறிகிறதான கனிகளையும் கொடுத்தார் అతనికి సమస్తమైన వృక్ష ఫలములు మేలుకీళ్ళు తెలిసే వృక్ష ఫలములు జీవ వృక్ష ఫలములను ఇచ్చెను దేవునుడే మనదిలే నోకం என்ன దేవుని మనసులోని సంకల్పం ఏంటి అవరే పోల ఒక మనిషను ఉరువాగ వెండో ఆయన వలె ఆయనను పోలి మనిషుడు కలుగజేయబడవలెను ఆండవర్ పాపం అరియాతవ దేవుడు పాపం ఎరిగినవాడు ఆండవర్కుల్ పాపం ఇల్ల దేవునిలో పాపము లేదు ఆండవర్ పాపం చేయవిల్ల దేవుడు పాపము చేయలేదు అప్ప పాపం అరియాత పాపం చేయాత పాపం ఇల్లాత ఒక మనిషి పాపము ఎరుగని పాపము చేయని పాపము లేని మనిషుడు అవసరమై ఉన్నారు అదిదాన్ మనిషి అదే మనిషుడు దేవునికి మహిమే దేవునికి మహిమ అదనాల్తన ఇంద ఉలగతిల్ అందువల్ల ఈ లోకములో ఈ మాంస శరీరతి ఈ శరీర దేహమందు ఇంద తిరుపతిల్ ఈ తిరుపతిలో నీ ఒరు పాపమిల్లామల్ జీవిక ముడియం నీవు పాపము లేకుండా జీవించడం నీకు సాధ్యము పాప పేచిల్లామల్ జీవికలా పాపప మాటలు లేకుండా జీవించవచ్చు అప్పుడు జీవిక ముడియమంటు విశ్వాసముడయవర్గల్ కరంగలై ఒకరు హల్లెలూయ సొల్లుంగల్ ఆ విధంగా జీవించడకు సాధ్యము అని చెప్పేవాళ్ళు చేతులపై హల్లెలూయా చెప్పుకుందాం ఇప్పుడే మీ జీవితంలో కొన్ని కొరతలు ఇరుకలం ఇప్పుడే మీ జీవితంలో కొన్ని కొరతలు ఉండవచ్చు విశ్వాసం తేవే కానీ విశ్వాసం అవసరము హెబ్రయర్ 11వ అధికారం 6వ వచనతే నాం వాసికుంబోదే హెబ్రీయుల రాసిన పత్రిక 11 6 లో విశ్వాసం ఇరావిటால் దేవునిడతలిருந்து ஒன்றுமே நீ பெற்றுக்கொள்ள முடியாது విశ్వాసము లేకుండా దేవుని యొద్ద నుండి ఏమియో ను పొందుకొనలేవు అనల్దా నమకొడు దైవిక విశ్వాసం తేవే అందువల్ల మనకు ఒక దైవికమైన విశ్వాసం అవసరమై ఉన్నది విశ్వాసం కేల్వి నాలే వరు వినిట వలన విశ్వాసము కలుగును కేల్వియనది దేవుడ వసనத்திலிருந்து புறப்படும் వినిట క్రీస్తును గూర్చిన మాట వలన కలుగును అదనాలత నమకొరు ఉపదేశం దేవుని తందిరుకరార్ అందుకొరకే దేవుడు ఒక ఉపదేశాన్ని మనకి ఇచ్చి ఉన్నారు ఉపదేశத்தினாலே ఉపదేశము ద్వారా అంద దైవిక విశ్వాసத்தினாலே ఆ దైవిక విశ్వాసము ద్వారా నీ విశ్వాసతే నీ విశ్వాసాన్ని మహా పరిశుద్ధ విశ్వాసమాగ మార్చలా అతి పరిశుద్ధమైన విశ్వాసంగా మార్చుకొనవచ్చు ఇంద విశ్వాసத்தினாலே ఈ విశ్వాసము ద్వారా నీ దేవునే పోలే మారలా నీవు దేవుని వలే మారగలవు అదనాల మొదలాం తిమోతియు 6వ అధికారం 12వ వచనతే నాం వాసికుంబొడుదే అందువల్లే మొదటి తిమోతి మొదటి అధ్యాయము 12వ వాక్యములో విశ్వాసத்தின் நல்ல போராட்டத்தை போராடு ఆరో అధ్యాయం 12వ వాక్యములో విశ్వాస సంబంధమైన మంచి పోరాటము పోరాడుము నిత్య జీవనే పట్టికొల్ నిత్య జీవమును చేపట్టుము అదుకాగ నీ అడకపట్టాయ్ దాని కొరకే నీవు పిలవబడి ఉన్నావు విశ్వాసத்தின் நல்ல போராட்டத்தை போராடு విశ్వాస సంబంధమైన మంచి పోరాటము పోరాడుము విశ్వాస వార్తగలే చెల్లి విశ్వాసము మాటలు పలికి నేటికి పాస్టర్ ప్రసాద్ చెల్లుంబోదే నిన్నటి దినమంద పాస్టర్ ప్రసాద్ గారు చెప్పినప్పుడు ఒక అమ్మాకు క్యాన్సర్ వ్యాధి అని సన్నా ఒక తల్లికి క్యాన్సర్ వ్యాధి వారం వారం ఎలుంబి సాక్షి చెల్లువారు వారం వారం లేచి సాక్ష్యం చెప్తుంటారు ఎన్న సాక్షి చెల్లువాంగలా ఏం సాక్ష్యం చెప్పేవాళ్ళంట దేవుని నాకు సుఖతే తందా దేవుని నాకు స్వస్థపరిచి ఉన్నారు ఆయన క్యాన్సర్ వ్యాధి కూడుదు ఆయన క్యాన్సర్ వ్యాధి పెరిగిపోతా ఉంది ఏ న్యాయతిగలమ సోల్రాంగ ఆండవర నాకు సుఖతే తందా తర్వాత వారం కూడా చెప్పుచున్నారు దేవుడు స్వస్థపరిచి ఉన్నారని దరంబుగలాల్ నాన్ గుణమానే ఆయన పొందిన దెబ్బల చేతనే స్వస్థత పొంది ఉన్నాను ఆయన వ్యాధి కూడుదు కానీ వ్యాధి పెరిగిపోతా ఉంది అందరు అధైర్యపడుతున్నారు అబద్ధం చెప్తున్నావు అంత వారు అంత
సుఖమమని సన్నాగ దేవుడన్న సుఖమాకినారు తర్వాత ఆదివారం కూడా అదే సాక్ష్యము దేవుడు స్వస్థపరిచారని కారణం ఏనే కారణం ఏంటి అంద దైవిక విశ్వాసతే అంద సహోదరి పరీక్షిత ఆ దైవిక విశ్వాసాన్ని ఆ సహోదరి అభ్యాసం చేసింది మనం సైకిల్ ఓటుబోదే మనం సైకిల్ తోకుచు తోల్చినప్పుడు ఎప్పుడు ఓటువింగ ఎలాగ మనం తోల్తాం ఇప్పుడు ఓటరసన్న ఇప్పుడు ఓడు ఈ విధంగా నడిపించుకున్నాడు నువ్వు సైకిల్ దొక్కొద్దు పడిపోతావు అని చెప్తే సైకిల్ కీళ విడిందాలు సరి అడిపెట్టాలి సరి రక్తకాయమానాలు సరి వలితాలు సరి ఒక కట్టెల్లాం కట్టి పిండే సైకిల్ లేరు సైకిల్ నుంచి కింద పడినా రక్తం వచ్చినా గాయమైనా కట్లు కట్టుకున్నా సైకిల్ నేర్చుకోవాలని తపన సైకిల్ ఏరి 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 పడిచాచు అలాగే సైకిల్ తో ఎక్కి ఎక్కి అలవాటు చేసుకున్నారు నేర్చుకున్నారు పయ్యం పరంగ కై విటోట్రా ఇప్పుడైతే చేతులు లేకుండానే తోలుతున్నాడు ఇప్పుడు సైకిల్ హ్యాండిల్ తొడమాటం ఇప్పుడు సైకిల్ కు హ్యాండిల్స్ పట్టుకోవట్లేదు అంత అలవకు పైర్చినాలే ఉనకు అభ్యాసం వందు విట్టదు ఆ విధంగా అలవాటు చేసుకున్న వల్ల నువ్వు అభ్యాస పడి ఉన్నావు ఇదే పోలే అదే విధముగా ఈ జయ జీవియం నీ జయ జీవితము పరిశుద్ధ జీవియం పరిశుద్ధ జీవితం ఆండవరే పోల మారుగర జీవియం దేవుని పోలి మారే జీవితం పైర్చినాల్ ముయర్చి చేయం జ్ఞానేంద్రియముడయవర్గల్కే తగు అభ్యాసము చేత ఆ యొక్క నువ్వు ప్రయత్నించే జ్ఞానేంద్రియముల ద్వారానే కలుగును హెబ్రేయర్ 5వ అధికారం 14వ వచనతిల్ వాసికరో హెబ్రీ 5వ అధ్యాయం 14వ వాక్యములో చదువుచున్నాము నా విశ్వాసతేన్ పైర్చియ చేయవేంటు అందువల్ల విశ్వాసపు అభ్యాసమును చేయవలెను అదే వెనక మహిమే దేవునికి మహిమ విశ్వాసం అనేది కాణాత కార్యం విశ్వాసం అనేది కనబడని కార్యము దర్శిత నడవామల్ నం దర్శికామల్ నడకరో మనము దృశ్యమైన వాటిని చూడక అదృశ్యమైన వాటిని చూసి నడుస్తున్నాము ఆ 14 తా నం విశ్వాసతిన్ పైర్చియే పైర్చిక వెండు కాబట్టి విశ్వాసం యొక్క అలవాటును అభ్యాసం చేసుకోవలెను ఒక నాళిలో ఒక బలహీనత వందదినాలే ఏదో ఒక రోజు ఒక బలహీనత వచ్చినందువలన ఏదో ఒక మురి నీ మరణం ఎడుతురుకలా ఏదో ఒకసారి మందు తీసుకొనవచ్చు అదనాల నీ తోటి పిన్వాంగి పోగామే అందుకనే నువ్వు అపజయం పొంది వెనకబడిపోకుండా ఏదో ఒక నాలు నీ కోపితిరుకలాం ఏదో ఒకసారి కోపగించుకోవచ్చు ఏదో ఒక మురి నీ సండ పోటిరుకలాం ఒకసారి పోట్లాడి ఉండవచ్చు ఏదో ఒక మురి నీ పాపం చేదిరుకలాం ఒకసారి నువ్వు పాపం చేసి ఉండవచ్చు అనాలి సోర్ంద పోగామే కానీ నువ్వు సమస్యలకుండా అధైర్యపెట్టు పోగామే అధైర్యపడకుండా అవగలలాం అరిక చేదే అవన్నీ ఒప్పుకోలు చేసి అవగలలాం విట్టు విట్టు విడిచిపెట్టి విశ్వాసత్వం పైర్చియని తొడర్ంద చేయవేండు విశ్వాస అభ్యాసాన్ని నువ్వు కొనసాగించాలి అప్పుడే అనాది దేవునిడి నోకం నిన్నడ జీవితంలో నిరవేరు అప్పుడే అనాది దేవునిక ఉద్దేశము నీ జీవితములో నిరవేర్చబడును నీ పాపమిల్లాతవనాగ జీవికలా నువ్వు పాపము లేని వానిగా జీవించవచ్చు మన యేసు పాపమిల్లాతవ మన యేసు పాపము లేని వాడు మన ఆండవరు పాపమిల్లాతవ మన దేవుడు కూడా పాపము లేని వాడు పరలోకతిల్ పాపమిల్లే పరలోకములో పాపము లేదు ఏదెన్ తోటతిల్ పాపమిల్లే ఏదెన్ తోటలో పాపము లేదు ఆశీర్పు కుడారతకుల్ పాపమిల్లే ప్రత్యక్షపు కుడారములో పాపము లేదు ఆయిరం వరడ మరి సాక్షిల్ పాపం అట్లయితే నీవు నేను ఈ లోకములో పాపము లేని జీవితం నిశ్చయంగా చేయగలము అదనాల తాన్ మత్తయి 16వ అధికారం 18వ వచనతే నాం వాసికుంబడు అందువల్లే మత్తయి సువార్త 16వ అధ్యాయము 18వ వాక్యం చూసినప్పుడు ఇలాగ 18 16 వాసికము ఎన్ సభయే నేను కట్టువే 18 16 లో నా చూడండి నా సంఘమును కట్టుదును పాతాళ వాసలుగల్ అదే మేర్కొల్వదిల్లే పాతాళ లోకం ద్వారములు దానిని ఏమీ చేయలేవు ఎన్ సభయే నేను కట్టువే నా సంఘమును కట్టుదును ఎన్న విరోధంగల్ వందాలు ఎన్ని విరోధాలు వచ్చినా ఎన్న ప్రచనగల్ వందాలు ఎన్ని సమస్యలు వచ్చినా యారు పిన్వాంగి పోనా ఎవరు వెనకబడిపోయినా యారు ఎప్పుడు జీవితాలు యారు ఎవరు ఎట్లా జీవించిన సభయే నేను కట్టువే నా సంఘమును కట్టుదును సభయుడ తల యేసుక్రీస్తు సంఘము యొక్క శిరస్సు యేసుక్రీస్తు యేసువినుడి ఆ శిరస్సు పాపమిల్లే యేసుక్రీస్తు శిరస్సులో పాపము లేదు శరీరం
என்பது தான் சபை శరీరమే సంఘము ఈ శరీరతే నేను కట్టువేన్ ఈ శరీరాన్ని కట్టుదును శరీరం ఒండాగ కానపట్టాలు శరీరం ఒకటిగా కనబడినా అది పల్ల పల్ల అవయవంగల్ కానపడుగరు దానిలో అనేకమైన అవయవములు ఉన్నవి నాం ఎల్లోరు పల్ల పల్ల అవయవంగల్ మనమందరం అనేకమైన అవయవములము రోమర్ 12వ అధికారం 5వ వచనతిన్పడి రోమా 12వ అధ్యాయము 5వ వాక్య ప్రకారంగా ముదలాం కొరింథియర్ 12వ అధికారం 14వ వచనతిన్పడి మొదటి కొరింథి 12వ అధ్యాయము 14వ వాక్య ప్రకారంగా ఎఫెసియర్ 4వ అధికారం 11వ వచనతకు కీళ వాసికర వచనంగలిన్పడి ఎఫెసి 4వ అధ్యాయము 11వ వాక్యమును క్రిందకు చూసినప్పుడు నాం ఎల్లోరుం ఒక శరీరం మనమందరం ఒక శరీరమై ఉన్నాము అన పల్ల పల్ల అవయవంగల్ ఐనను అనేకమైన అవయవములము అంత అవయవంగలുടെ అలవుకు తక్కదాగ ఆ అవయవములకు తగిన విధముగా నీ వలర వెండు నీవు ఎదుగవలెను దేవునికి మహిమే దేవునికి మహిమ చెప్ప ఉన్నిలുള്ള పగుదియే మురిత్తు పోడ వెండు కొన్ని సందర్భములలో నీలో ఉన్న భాగాన్ని తీసివేయాలి ఇంత వెరల ఎత్తుకొల్లుంగ ఈ వెరల చూడండి ఇది ఒక శరీరం ఇది ఒక శరీరము శరీరത്തിൽ కయ్య ఒక అవయవం శరీరములో చేయి ఒక అవయవము కయ్యలో ఇరు వెరల ఒక అవయవం చేతిలో వెరల అవయవము అవయవత్తుకు మూడు ఎలుంబుగల్ ఈ వెరలకు మూడు యొక్క భాగములు ఒక ఎలుంబు ఇది ఒక ఎముక ఇది అడత ఎలుంబు ఇప్పటి రెండో ఎముక అడ్డముగా అడత ఎలుంబు ఇప్పటి మూడో ఎముక క్రిందకి మూడు ఎలుంబుగల్ మూడు ఎముకలు అదిలో నీ ఒక ఎలుంబాగ కనపడవేండుమా దానిలో నీవు ఒక ఎముకగా కనబడాలంటే అలబుకే ఉన్నే నీ పక్వపడతవేండు ఆ కొలతకు నిన్ను నీవు పరిపక్వపరచుకొనవలెను దేవునికి మహిమే దేవునికి మహిమ అదనాలతన్ దేవుని నమ్మే పల్ల పల్ల వళిగలిలోడ నడతుగరా అందువల్లే దేవుడు అనేక మార్గములగుండా నిన్ను నడిపించుచున్నాడు చాలా శోధనలు వరుం కొన్ని శోధనలు వచ్చును పరీక్షలు వరుం పరీక్షలు వచ్చును వ్యాధులు వరుం వ్యాధులు వచ్చును కొన్ని ప్రశ్నలు వరుం సమస్యలు వచ్చును పోరాటములు వరుం పోరాటములు వచ్చును ఇదెల్లాం దేవునిడే వళిదా ఇవన్నీ దేవుని యొక్క మార్గములు ఇంద వళిలోడే ఈ మార్గాల గుండా నీ శరీరతిన్ ఒక అవయవమాగ మార్చబడవేండు ను శరీరములో ఒక అవయవంగా మార్చబడాలి ఇంద శరీరతిన్ పాపం ఇరుక్క కూడా ఈ శరీరములో పాపమే ఉండకూడదు అదనాలన్ మలాకీ 2వ అధికారం 15వ వచనతే నాం వాసికుంబొడుదే అందుకే గలతీ 2:15 లో చూసినప్పుడు మలాకీ 2వ అధికారం 15వ వచనతిన్పడి గలతీ 2:15 వాక్య ప్రకారంగా అవర్ ఒరువనే అల్లవా పడైతార్ ఆయన ఒక్కనే కదా కలుగు చేసెను అవనిల్ జీవన్ పరిపూర్ణమాగ కానపట్టదు అదిలో జీవం పరిపూర్ణంగా కనబడెను ఏన్ ఒరువనే పడకవేండు ఎందుకు అతను ఒక్కనగా చేయవలెను జీవన్ పరిపూర్ణమాగ కానపట్టదు ఆయనలో జీవం పరిపూర్ణంగా కనబడెను ఎత్తనయో కోడో కోడి దూతరగల దేవన్ సృష్టితా అనేక మంది కోట్ల కొలది దూతలను సృష్టించెను దూతరగల్ ఉండాగ కడవదని సొన్న ఉడనే దూతరగల్ బంధు విట్టారు దూతలు కలుగుగాక అని చెప్పిన వెంటనే దూతలందరూ సృష్టింపబడి దూతరగలాగా దేవన్ సృష్టికవిల్లే ఒక్కొక్క దూతగా సృష్టించలేదు ఎత్తన కోడి కోడి దూతరగల్ ఉండాగ కడవ సొన్న ఉడనే పటపటపటపట వంద ఇన్ని కోట్ల కొలది దూతలు సృష్టింపబడును గాక అని చెప్పబడిన వెంటనే కోట్ల కొలది దేవదూతలు సృష్టింపబడి ఉన్నారు మనుషునే అప్పటి ఎల్లే కానీ మనుషునట్లా కాదు మనుషుని దేవుని ఒరువనగ ఉండాకిన మనుషుని దేవుని ఒక్కొనిగా కలుగు చేసెను ఆదామే ఉండాకిన ఒక్క ఆదామును నిర్మించెను అవన్ ఒరువనే అల్లవా పడైతార్ అతను ఒక్కనే కదా కలుగు చేసెను అవన్ జీవన్ పరిపూర్ణమాగ కానపట్టదు అతనిలో జీవం పరిపూర్ణంగా కనబడెను ఒరువనే పడక వెండు ఇంకా ఎందుకు ఒక్కనే చేయవలెను அந்த இடத்துல என்ன வாசிக்கிறோம் மலாக்கி 2:15 ல ஏன் சொல்றோம் பக்தி உள்ள சந்ததியே பெறும்படி தானே భక్తిగల సంతానమును కలుగు చేయుట కొరకే కదా భక్తి ఉల్ల సంతతి భక్తిగల సంతానము దేవునికి మహిమే దేవునికి మహిమ అపో భక్తి అని సొన్నాల అర్థం ఎన్న భక్తి అనగా అర్థం ఏమి ఊమేయైర్పదు భక్తి అల్లే మూగంగా ఉంటే భక్తి కాదు చెలరు பேச மாட்டாங்க కొంతమంది మాట్లాడరు భక్తిమానే పోల ఊమేయైర్పాంగ భక్తి పరుడుగా మౌనంగా ఉంటారు కూటత్తుకు ముందేల్లం వరువాంగ కూటానికి ముందే వచ్చేస్తారు ఎవరు பேச மாட்டாங்க ఎవర్తో మాట్లాడరు అది భక్తి అల్లే అది కాదు భక్తండి అదంతా తమిళంలో ఒక పదమొడి ఉంటే ఊమే ఊరే చెల్లంగ ఊరే కడుకు తమిళలో సామెత ప్రకారంగా ఈ మూగవారు ఊరంతా పాడు చేస్తారు ఊమే నంబదే మూగవాని నమ్మవద్దు ఊమే ఊరే కడుకు మూగవాలు ఊరంతా పాడు చేస్తారు తమిళలో సామెత భక్తి ఉన్నవన్ ఊరే కడుక మాటా కానీ భక్తిగల వారు ఊరిని పాడు చేయరు ఆ భక్తి అని సొన్నాల అర్థం ఎన్న భక్తి అనగా అర్థం ఏమి యాకోబు మొదలా అధికారం 27వ వసనతే నాం వాసికుంబొడుద యాకోబు పత్రిక మొదటి అధ్యాయము 27వ వాక్యం చూసినప్పుడు యాకోబు 1:27 యాకోబు 1:27 తిక్కట్
நல்ல அண்ணல் பறக்குது
నెరుపు కొల్లి నెరుపు కట్ట బాగా నిప్పు కణమగలా ఉన్నది ఎల్లారు భయపడువాంగ అందరు కణం చూసి భయపడుతున్నారు కేట వంద కుత్తిడువా నా దగ్గరికి వస్తే గుచ్చేస్తాను యారాదు కిట్ట వరువాంగలా ఎవరని దగ్గరికి వస్తారా వర మాటాంగ రారు కన్న నెరుపు నిప్పు కణం అదే వేళయిల్ అదే సమయములో ఇంత నెరుపున నా కొంచెం తన్ని ఊతి పారుంగ నిప్పు కణం మీద నీళ్లు పోసి చూడండి ఎన్నాగో మీరే చెప్పుంగ ఏమైపోద్ది మీరే చెప్పండి తన్ని ఊతినాల్ నీళ్లు పోస్తే ఎల్లా ఇడంది పోయిడు ఆని పంత చల్లారి పోను అంటే నిరమే పోయిట్టది రంగే మారి పోవును ఇప్పుడు దీని నిరం என்ன ఇప్పుడు దీని రంగెట్లా ఉంటది కర్పు ఇప్పుడు నలుపు దీని పేరు என்ன ఇప్పుడు దీని పేరు ఏంటి కరికట్ట అది బొగ్గు ఇప్పుడు అన్నం ఇల్ల ఎంగు తొడలా నిప్పు లేదు ఎక్కడన్నా పట్టుకోవచ్చు కరికట్టైనా కుత్తువంటన్న భయపడువీంగలా బొగ్గుతో కొడతానంటే ఎవరన్నా భయపడతారా భయపడ మాటం భయపడరు ఇదే పోలతా అదే విధముగా ఆదాముకు సంభవించతది ఆదాముకు సంభవించను అవ నిర్పే పోల కానపట్టా నిప్పు కణములాగా కనబడింది దేవ సాయిలిల్ కానపట్టా దేవుని స్వరూపియమే దేవ మహిమయిల్ కానపట్టా దేవుని మహిమ ఉండను పాపం ఇల్లాతవనాగా కానపట్టా పాపము లేనివానిగా ఉండను సాతానవన్ ఆదామే పార్కుంబోదు భయపడువా సాతాను ఆదామును చూసినప్పుడు భయపడ్డాడు ఆదాముకిట నెరుంగ ముడియా అయ్యో ఆదామును సమీపించలేను దేవునే పోలి ఇరుకరా అతడు దేవునిలాగున్నాడే సర్వజ్ఞానియాగా ఇరుకరా సర్వజ్ఞానిలాగున్నాడే అవన్ దైవిక వల్లమయుల్లవనాగా కానపట్టా దైవిక శక్తిగలవానిగా ఉన్నాడే అనాలత సర్పమానదు ఇప్పుడు సర్పము తన్నడయ తంత్రతినాలే దాని కుయుక్తితో ఏవాలే వంచితా హవ్వను మోసపరిచెను ఏవాలెందు సొన్నాల్ హవ్వ అనగా అదే ఒరు పెన్ అది ఒక స్త్రీ పెన్నెందు సొన్నాల్ స్త్రీ అనగా బలహీనం బలహీనత నమ్మడయ జీవితతిల్ బలహీనంగల్ వరుంబోదు తన జీవితములో బలహీనత వచ్చినప్పుడు పెన్నుదా నువ్వు ఒక స్త్రీ అంద పెన్నాగియ బలహీనతలోడ ఆ స్త్రీ అనే బలహీనత మూలంగా ఈ సాతానునే ఏమాటవా ఈ సాతానునే మోసం చేయను అనగా నీ పెన్నాయిరుక కూడా కాబట్టి నువ్వు స్త్రీగా ఉండకూడదు మనందరం పురుషరాయిరుంగ మనమందరం పురుషులుగా ఉండాలి పరిశుద్ధ పౌలు ఎన్న సొన్నాడు పరిశుద్ధుడైన పౌలే అంటున్నాడు కొరింథీయా సభయే పురుషరాయిరుంగల్ ఓ కొరింథీయులారా పౌరుషముగా పురుషులుగా ఎల్లా పురుషులగలం కరంగలయోర్తి హల్లెలూయ సొల్లుంగ పురుషులందరూ చేపకెత్తి హల్లెలూయ చెప్పుకుందాం నీంగలం నీంగలం పురుషర్తా మీరు కూడా పురుషులే పురుషన్ సన్నల్ అర్థం అన్నా పురుషులు అంటే అర్థం ఏంటి ధైర్యమాగ నిల్క్రవ పౌరుషంగా నిలబడే వాళ్ళు అసయ్య మాటామ నిల్క్రవ కదిలించబడని వారు ముందుకు వైత కాలే పిన్నుకు వైకాతవ ముందుకు పడిన కాలు వెనక త్రిప్పని వారు చెల్ల పయ్యంగల్ సండ పోడంపోదు ఎన్న సొల్లువాంగ కొంతమంది చిన్న బాయిల పోట్లాడు నా ఎన్న పెన్న మీస ఇరుకరకు తెలియమా నేనే ఒక అమ్మాయినా నాకు మీసాలు ఉన్నాయి చూడండి నేను మగపిల్లవాడిని నేను ఒక మగపిల్లవాడిని ఆన్ అన్న సన్నాలు అర్థం ఏనా మగతనం అంటే అర్థం ఏంటి ధైర్యముళ్ళవ నేను ధైర్యము గలవాడిని అదనాల సభయానది అందుకే సంఘం అనేది ఒక పెంపిల్లయే పెట్టెడుకామల్ ఒక స్త్రీని చేయబోటు ఆన్ పిల్లయే పెట్టెడుతా మగ శిశువును కని ఉన్నది ఎంత పిల్లయే పెట్టెడుతా ఎటువంటి శిశువును కన్నది ఆన్ పిల్లయే పెట్టెడుతా మగ శిశువును కని ఉన్నది ఆన్ అన్న సన్నాలు అర్థం ఏనా మగ అనగా అర్థం ఏమి ధైర్యం ధైర్యము విశ్వాసం విశ్వాసము నంపికే నమ్మకము పదరాత జీవియా కదల్చబడని జీవితం ఎన్న వందాలో ఏమి వచ్చినా యేసువు కాగే నా యేసు కొరకు నేను మరిపే నేను మరణించదను అటువంటి పెద్ద ధైర్యముడయవర్గల్ తాన్ ఆంగల్ అటువంటి ధైర్యము గలవారే మగవారు అదనాల తాన్ యోవాన్ పేతురువిన్ ధైర్యతే పార్త అందువల్ల పేతురు యోహాను యొక్క ధైర్యాన్ని చూసి అపొస్తలుల నడపడిగల 4వ అధికారం 13వ వచనంపడి అపొస్తలుల కార్యములు 4:13 లో చూసి వారు పడిపరివిల్లాతవర్గలెంచు వారు విద్యలేని పామర్లని పేదగలెందు మరింది పామర్లని తెలుసుకొని ప్రధాన ఆచార్యులు ఆచార్యులు ఆశ్చర్యపట్టార్గల్ ప్రధాన యాజకులను యాజకులను ఆశ్చర్యపడి ఉన్నారు ఎన్నో పేచు పేసుగరా ఎట్లాంటి మాటలు మాట్లాడుచున్నారు ఎంత ధైర్యమాగ పేసుగరా ఎంత ధైర్యంగా బోధిస్తున్నారు ఇంత పేతురు యా ఈ పేతురు ఎవరు ఇంద యోవాన్ యా ఈ యోహాన్ ఎవరు మేం పడికరవన్ తానే చాపలు పట్టుకునే వాళ్ళు కదా స్కూలుకు పోగవిల్లియే వీళ్ళు బడికి వెళ్ళలేదే పడిపరివిల్లియే విద్య లేని వాళ్ళే పేదగల్ తానే పామరులు కదా ఆనాల్ ధైర్యతే కండు కాని ధైర్యాన్ని చూసి మీంగల్ సిలువైల అరైంద యేసువే నాంగల్ ఇన్నం ప్రసంగం పన్నువో క్రీస్తులు వైబడిన క్రీస్తుని ఇంకను మేము ప్రసంగించదము ప్రధాన ఆసారినే పార్త కైసుండి పేసుగరా ప్రధాన యాజకుని చూపించి వేలు కాలు చూపించి మాట్లాడుచున్నాడు సిలువైల్ అరైంద యేసు మీరు సిలువ వేసిన యేసును అవరే మరితోరిరు దేవుని ఎడిపినా మృతుల్లో నుండి ఆయనను దేవుడు లేపెను అది నాంగల్ సాక్షిగల్ దానికి మేము సాక్షులము ఇంద సత్యతే నాంగల్ ఎంగుం సొల్లువో ఈ సత్యాన్ని మేము అంతటా ప్రకటి
నడిపించదము ఆండవర్కు కీడ్పడియ వేండుమా ఉనకు కీడ్పడియ వేండుమా దేవునికి లోపడవలెనా మీకు లోపడవలెనా దేవ వసనం సొల్లుగరదే దేవుని వాక్యం చెప్పుచున్నది దేవునికల్లామల్ వేరు ఒకరికి నీ కీడ్పడియాదే దేవునికి తప్ప ఎవ్వరికి నీ లోపడవద్దు ఇంద పేచి కట్టపోదే ఈ మాటలు వినినప్పుడు అవంటి ధైర్యతే కండపోదే వాడి ధైర్యాన్ని చూసినప్పుడు ఓ అంత ఆసారీరులకు பெரிய ஒரு பெரிய ஒரு பெரிய பிரச்சனை உண்டாய் யாஜகல எந்த காரணம் ஆச்சரியம் உண்டாய் விப்ராந்தி நந்தி உண்டாரு அவர்களுடைய தைரியத்தை கண்டு இவர்கள் படிப்பறிவு இல்லாதவர்களும் பேதகரும் என்று கண்டு அவர்கள் ஆச்சரியப்பட்டார்கள் வாளுக்கு தைரியம் சூசி வித்தலேனி பாமர்லனி எந்த காரணம் விஸ்மயம் உண்டி உண்டாரு ஆனபடியினால் அந்தவலனா நீ பாபத்தை விட்டு விடும் போதே நீ பாபானி விடுச்சு பெட்டினப்படு உன் பலவீனம் மாற்றப்படும் நீ பலவீனத்தை தொலைவிச்சபடுது உனக்கு தைரியம் வர காரணம் என்ன நீ எதுக்கு தைரியம் வந்துனது உனக்கு பலவீனம் அவனை அவனுக்கு பயம் வந்து கொண்டிருந்தான் அதற்கு பயம் வச்சேசிந்தி உடனே வேலக்காரனுக்கு கீழ்ப்படிந்து கொண்டிருந்தான் வெண்டனே ஆ பணிவாடிக்கு லோபடிபோயாரு அந்த பையன் பாபாரிக்க செய்த வேளையில் காணி ஐக குமாரடு ஒப்புக்கொள்ள சேசினப்படு அப்பா கிட்ட போய் தன்னுடைய குற்றத்தை ஒத்துக்கொண்டான் தன்றி வெட்டுக்கு வெளி தனக்கு தப்புனு ஒப்புக்கொண்டாடு அப்பா ஒரு நாளு நான் ஒரு கல் எடுத்து சும்மா போட்டேன் வாத்தின் தலையில் விழுந்து சத்து போச்சு తండ్రి నేను ఊరికే ఒక రోజుకు రాయి విసిరి ఉన్నాను బాతు తల మీద పడింది బాతు చచ్చిపోయింది అవన్ పాపతే మరకామల్ పాపాని దాచుకోకుండా పాపతే అరిక చేయదబడినా పాపాని ఒప్పుకొని చేసినందున అతని తగపనార్ ముదుగిన మేల్ తట్టి తండ్రి వీపిద తట్టి పరవాలే పరవాలేదు ఇని అప్పటి చేయాదే ఇకట్లా చేయవద్దు అనాల నీ ధైర్యమైరి సంతోషమైరి ను ధైర్యంగుండు సంతోషంగా ఉండు అతని తగపనార్ అంత పయ్యంద పాపతే మన్నితదు పోలే తండ్రి కుమారుని యొక్క పాపాని క్షమించినందువలన దేవుడు నమడే பாபங்களை மன்னிப்பார் தேவனே மன பாபங்களை క్షమించును பாபங்கள் மன்னிக்கப்படும்போதே பாபாலு క్షమించబడినప్పుడు உனக்கு தைரியம் உண்டாகும் நீலோ தைரியம் கலுகును உன் బలவீனங்கள் மாற்றப்படும் நீ బలహీనతలు తీసివేయబడును உன் సందేహం మార్చబడును நீ సందేహాలు తొలగించబడును సాతానవన్ విழுந்தவன் சாத்தானு படிபோயினவாడు லூசிபர் விழுந்தவன் லூசிபர் படிபோயினவாడు அவன் தூதனாக காணப்பட்டான் அதர் தூதகா கரபடினு அவன் பரலோகத்தில் காணப்பட்டான் பரலோகములో ఉండియుండెను அவன் தேவனுக்கு பணிவிட ஆவி செய்தவன் தேவனுக்கு பரிசாரம் చేసినవాడు ஆனால் அவனுக்கு கொடுக்கப்பட்ட பரீட்சை காலத்தில் காணத்திற்கு ஏவப்பட்ட பரீட்சா காலமலோ அவன் உண்மையற்றவனாக காணப்பட்டான் நமக்கு துரோகிகா கரபடியுனாடு அவنده உண்மையினம் என்ன அதனுக்கு நமக்கு அபநமகத்துவம் ஏంటి இயேசு அல்லது தேவன் சாத்தானே உண்டாக்கவில்லை தேவுடு சாத்தானு கலக செய்யலேது தேவன் நரகத்தையும் உண்டாக்கவில்லை நரகாన్ని கூட தேவுடு கலக செய்யலேது நரகம் உண்டானது எப்படி நரகம் எப்படி கலгинди சாத்தான் உண்டானது எப்படி சைத்தான் எப்படி கலгинди தேவன் தூதர்களை సృష్టితார் தேவుడు దూతను సృష్టించారు தூதர்களுக்கு ஒரு குறிக்கப்பட்ட காலம் கொடுக்கப்பட்டது தூதர்களுக்கு ஒரு நியமிக்கப்பட்ட காலம் ఇవ్వబడింది எல்லா தூதர்களுக்கும் தூதலందరికి స్వాధీనమం கொடுத்தார் స్వేచ్ఛని ఇచ్చున్నారు స్వాధీనం ఫ్రీ విల్ ఐక స్వతంత్రమైన చిత్తము నాకు స్వతంత్రమైన చిత్తము ఉంది నాకు స్వాధీనం ఉంది నాకు ఒక స్వతంత్రత ఉన్నది చెల్ల విషయతన కేకామలే చేయలం ఏ విషయాన్ని నడకొండ చేయొచ్చు అప్పటి చేదాతా నంగన జయిక ముడియం ఆ విధంగా ఉంటేనే జయించగలను అనా ఎలా కార్యాలను కేట్ దాన్ చేయణం ఐనను అన్ని కార్యాలు అడిగే చేయవలెను అదకదా ఫ్రీ విల్ కొడుతిరుకరా అందువలే స్వతంత్రమైన చిత్తం ఇవ్వబడింది ఇప్పుడు ఉదాహరణం సొల్లుగరా ఉదాహరణ చెప్తాను ఇప్పు ఎల్లం కేట్ చేయణం అన్ని అడిగి చేయవలెను ఇప్పు మనడ కూటతలే మన కూటములో ఒక పాంపు వంద విట్టదు ఒక పామే వచ్చింది అనుకోండి అడికిరదుకు తడి ఎడుతటాంగ కొట్టడానికి కర తీసుకోవాలి అడికాదరా అడికాదరా కొట్టదు కొట్టదు అంటే పాసగట కేపం పాస్టర్ గారు అడుగుతాం எல்லாம் கேட்டு தான் செய்யతున్నారు అన్ని అడిగ్గత చేయమన్నారు పాస్టర్ పాస్టర్ంగ పాస్టర్ గారు ఫోన్ చేస్తుంటారు పాస్టర్ గారు పాస్టర్ కులికిరారు పాస్టర్ గారు స్నానం చేస్తున్నారు ఇంక పాంపు కొత్తదు అయ్యో పామే బుసల కొడతా ఉంది పాస్టర్ కులికిరారు పాస్టర్ స్నానం చేస్తున్నారు ఒరుమేడు ఇరుక ముడియమా అవిదిగా మీరు ఉండగలరా అప్పుడు నీ ఎన్న చేయనో మీరు ఏం చేయాలి ఒట్టనే పాంపే ఆటిత్తు కొల్లణం వెంటనే కర తీసుకొని పామును కొట్టి చంపాలి అదదా ఉనకు స్వాధీన దేవుని తందిరుకరా అదే స్వతంత్ర ఆత్మ దేవుడు ఇచ్చున్నారు పాంపే ఆటిత్తు కొండ పెరగ ను పామును కొట్టి చంపిన తర్వాత పాస్టర్కు ఫోన్ పన్నణం పాస్టర్ గారికి ఫోన్ చేయాలి పాస్టర్ కూట నేరతల ఒక పాంపు వందది పాస్టర్ గారికి కూట సమయంలో పాము వచ్చింది దేవునుడియ పెరియ కృపయినాల్ దేవుడు
దేవుని గొప్ప కృప ద్వారా దేవునుడే ఇరకతినా దేవుని కరికరమ ద్వారా ఉంగల్ జబతినా ప్రార్థన ద్వారా యారేయం సేదపడతవిల్ల ఎవ్వని పామ ఏమి చేయలేదు కొంటో మేము చంపేసాము అప్ప పాసన్న సల్వా అప్ప పాస్టర్ గారు ఏమంటారు ఓ నల్లదు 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 చాలా మంచిది మంచిది అంటారు ఏకమ నీ సేదతక అవర్ నల్లదు అంటే సొల్లుగరా అడక్కున చేసిన కార్యం మంచిది అంటునారే అదనాల ఎల్లం కేకామ చేయణం అంటే అర్థమా అట్లని అన్ని అడక్కున చేయమన్న అర్థము ఇల్లే కాదు అదకదా ఉనకు ఫ్రీ విల్ తందరు దానికి స్వతంత్ర ఆత్మ దేవుడు ఇచ్చి ఉన్నారు చేయవేండియ కార్యతే చేయవలసిన కార్యాలు ఆపదాన కార్యంగలే ఆపద కార్యాలు నీ చేయవేండో ను తప్పకుండా చేయాలి ఒక తన్నికుల్ల కన్నట్టుకుల్ల కొదితి వీడింది విట్టాం ఒకలెవరో బావిలో పడిపోయారు నీ ఎరంగి ఎడుకవేండో ను వెంటనే దిగి వాని పైకి తేవాలి నిరుపు వందదే నిప్పు వచ్చింది వెంటనే నీ అణకవేండో వాటిని ను అణచివేయాలి ఆపదాన వేళయిల్ ఆపద సమయములో ఉండే స్వాధీనతే నీ యొక్క స్వతంత్రాన్ని నీ వల్ల ప్రయోజన పడతవేండో ఉపయోగించుకోవాలి ఆనాల్ ఐనను స్వాధీనతని దుర్వినియోగపడకూడదు మిస్యూస్ పన్నకూడదు ఆ స్వాతంత్రాన్ని నీవు దుర్వినియోగపరచకూడదు పరంగ చూడండి స్వాధీనతే నీ దుర్వినియోగపడకూడదు మిస్యూస్ పన్నకూడదు నీకు ఇవ్వబడిన స్వాతంత్రాన్ని నీవు దుర్వినియోగపరచకూడదు ఇంద దూత నిన్న సేదా ఈ దూత ఏం చేసాడు కొడుకుపుటదానంత స్వాధీనతే ఇవ్వబడిన స్వాతంత్రాన్ని అవన్ దుర్వినియోగపడినా దుర్పయోగము చేసి ఉన్నాడు ఏ దుర్వినియోగం పెడినా ఏ దుర్వినియోగం చేసాడు అది దాని యెషయా 14వ అధికారం 12వ వసనతలను 14వ వసనముడియన వాసికరం దాని గురించే యెషయా గ్రంథము 14వ అధ్యాయము 11 నుండి క్రింద వాక్యాలు చూస్తున్నాము దేవునిడి ఆలోచనయిన్ పడి దేవుని ఆలోచన ప్రకారముగా బారుగ తమ్మే పోలురు మనిషిని ఉండాకిన తనవలే ఒక మనిషిని కలుగు చేసాడు మనదిలో ఒక ప్లాన్ మనసులో ఒక సంకల్పం తమ్మే పోలే ఒక మనిషిని ఉండాకువు నాలాంటి మనిషిని కలుగు చేయాలి ఇది మనదుకుల్ల ఇరుకు ఇది మనసులో ఉంది ఇంద మనిషిని వెలిపడగరుదుకు మొన్నమే ఈ మనిషిని బయటికి రావడానికి ముందుగానే అంత మనిషినికి తేవయాన ఎల్లవటేయం దేవుని ఉండాక సృష్టిత ఆ మనిషిని కావాల్సిన వాటన్నిటిని ముందుగానే కలుగు చేసాడు ఈ మనిషినికి ఒక సౌర్యయూధం తేవే ఈ మనిషినికి ఒక సూర్య కుటుంబం కావాలి సూర్య చంద్ర నక్షత్రంగల్ తేవే అనగా సూర్యుడు చంద్రుడు నక్షత్రాలు భూమియం సముద్రమం తేవే భూమి సముద్రము కావలెను భూమిలో చరాచరంగల్ వృక్షంగల్ కొడిగల్ మరంగల్ తేవే భూమిలో అనేకమైనటువంటి చరములు వృక్షములు కావలెం తేవే సముద్రములు అన్నియు కావలెను మనుషునకాగ దేవన్ సృష్టిత ఇవన్నీ ముందుగానే మనిషిని కోసం కలుగు చేసెను మనుషునకాగ సృష్టిత దూతల్ని కూడా మనిషిని కోసమే కలుగు చేసెను దూతనేయు మనుషునకాగ ఈ దూతలు కూడా మనిషిని కొరకే హెబ్రయర్ మొదలమ అధికారం 14వ వసనతిల్ వాసికరం హెబ్రీ 1:14 లో చూస్తున్నాము కడేసి ఆగ చివరిగా దేవన్ మనుషునే సృష్టిత మనుషుని సృష్టించారు కట్టింగలా చూసినారా ఆ మనుషన్ వలర్ந்து వలర்ந்து అవని దేవుని పోల మార్చబడ వేండు ఆ మనిషుడు ఎదిగి ఎదిగి చివరగా దేవుని వలే మారవలెను అంద మనిషినేయం కూడా ఆ మనిషిని కూడా దేవుని పోల సృష్టి తిరుకలా దేవుని వలే సృష్టించి ఉండొచ్చు దూతనే సృష్టితది పోలే దూతల్ని కలుగు చేసినట్లుగా నమ్ముడియ సాయిలాగ ఒక మనిషిని నామం ఉండాకువం మన పోలికిగా ఒక మనిషిని కలుగు చేద్దాం అపో అవరే పోల మహిమేయిన్ ఉండాకలా ఆయన వలే మహిమగా కలుగు చేసి ఉండొచ్చు అప్పటి ఉండాకినా ఆ విధంగా కలుగు చేస్తే వలర ముడియాదు ఎదుగలేరు అప్ప ఉండాకినవర్ మొదలెడతిల్ వరువార్గల్ కలుగు చేసిన వాడు మొదటి స్థానానికి వచ్చారు నామందు సృష్టి మే మనము సృష్టి ఉండాకినవర్ సృష్టికర్త సృష్టించిన వాడు సృష్టికర్త అప్ప సృష్టికర్తరం సృష్టిం అంటే రెండు స్టెప్ వంద విట్టదు సృష్టికర్త సృష్టి అని రెండు మెట్లు వచ్చనే ఇప్ప ఇంద కప్ప ఒక సృష్టి ఇప్పుడు కప్ప ఒక సృష్టి ఇద ఉండాకిన ఒక ఫ్యాక్టరీ ఉంది దీని కలుగు చేసిన కర్మాగారం ఉంది అప్ప ఇది ఉండా ఆకిన ఒక ఫ్యాక్టరీ కలుగు చేసిన కర్మాగారం ఇది సృష్టి పొరుల్ ఈ సృష్టి అనే వస్తువు అప రెండుం రెండు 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 కార్యాలు అప సృష్టితవన్ మొదలమొద ఇడతల సృష్టికపట్టది రెండమొద ఇడతల వందుబిడం సృష్టికర్త మొదటి స్థానములో సృష్టింపబడిన వస్తువు రెండవ స్థానములోకి వస్తుంది ఆంటవరుడ నోక మదల్లే కాని దేవుని ఉద్దేశం అది కాదు ఎంగే ఇరుక్రేనో నేను ఎక్కడ ఉన్నానో అంగయన్ మనవాటియం ఇరుక వేండో అక్కడనే నా పెండ్లి కుమార్తె ఉండవలెను అదే ఈక్వల్ ఆయిరుక వేండో సమానంగా ఉండాలి పతిగల
secondary alle. Rendu metlo kaadu samananga undali. Equal a irukkavendum. Iddaru sari samananga undavalenu. Naan enge irukkreno. Neen ekkada undunno. Anga en manavatti. Akkade na pendlikumarte. Velipaduthanal 3:21 nam vasikkumbodhu. Prakatana grandhamu 3rd chapter 21st vakyam chusinappudu. Naan jeithen. Neen jeinchiyunnanu. Jeikravan ennodu kuda ennudaiya singhasanathil irukka arul seivan. Jeinchinavani naato kuda na simhasanamandu kurchunna pettedanu. Parangala jeikravan. Jeinchinavadu. Ennodu kuda. Naato kuda. Ennudaiya singhasanathil irukka arul seivan. Na simhasanamandu kurchunna nichedanu. Adha equal. Adhe samanamu. Samanamai irukkano. Samananga undali. Avare pole oppai irukkavendum. Aanana poliga undali. Adukkadan devan namme manninale srishtitar undakina. Andukkorke devudu manana mantito nirminchiyunnaru. Avarudaiya saayilil undakina. Aana swaroopamulo kalagochesenu. Ani inni naam valarndu valarndu valarndu. Ikka manam edigi edigi. Manninin saayil maatchapetta. Matti swaroopyam teesuveyapadi. Vinnin saayile darithukollavendum. Parlokapu swaroopyanni pondukovali. Adukkadan devanudaiya upadesam. Adhe devuni upadesham. Deiviga viswasam. Daivika viswasam. Deva kirube. Devuni kripa. Melkisedekin muramin badiyulla uuriyam. Melkisedek kramamuchappuna seva. Pradishtikappetta Melkisedekin muramin badiyulla pradishtikappetta uuriyargal. Melkisedek kramamuchappuna pratishtimpabannatundi paricharya. Indha anju karyangal moolamaga. Ee aidu karyala moolanga. Indha manushane. Ee manushuni. Yesuve pole maatukara. Yesuni poli maarustunnaru. Adha sabayin nokkam. Adhe sangapu uddesham. Appo ungalkulla enna theve. Ippudu meelo em avasaramu. ఆదాముని నష్టపెడుతినాలు ఆదాముని పోగొట్టుకొని ఉన్నా దేవునిడ నోకతే మార్చామల్ దేవుడి తన సంకల్పాన్ని మార్చుకోకుండా నోకతే నిర్వేర్చబడియా దేవుని సంకల్పాన్ని నిర్వేర్చడానికి కడేసి ఆదామే దేవుని ఎలుపినా కడపటి ఆదామును లేపి ఉన్నాడు రెండవ ఆదామల్లే రెండవ ఆదాము కాదు కడేసి ఆదాం కడపటి ఆదాము అదే యేసుక్రీస్తు ఆయనే యేసుక్రీస్తు యేసుక్రీస్తు మనిష అవతారం ఎడితె మనిష అవతారం ఆయన ఎత్తి భూమిల్ వంద భూమికి వచ్చి முதலானது ஒன்றுமில்லாமல் பிழையற்றதான மகிமையுள்ள சபைக்காக தம்மே தாமே ஒப்பு கொடுத்தார் மச்சாண்டாகு முடுத்த களங்கமைன எட்டுவட்டதி லேக மகிமகல சங்கமுகா ரூபொந்தின்சுகொண்டுகு இதுதான் சமர்ப்பிச்சுகொனினு நோக்கம் இதே கல்வாரி உத்தேசம் அல்லாது ஒரு சுகத்தை பெறுவது கல்ல ஏதோ ஸ்வஸ்தத கோசம் காது இந்த நோக்கத்தின்படி நீ வளரும் போது ஈ சங்கல்ப பிரகாரங்க எதுகினப்படு உனக்கு தேவையானதெல்லாம் தருவார் நீக்கு அவசரமைன என்ன தேவ நான் ஒரு கேள்வி கேட்கட்டுமா எனக்கு பிரச்சனை அடுகுதானு நீங்க கடை போய் మీరు దుకాణానికి వెళ్తారు ఇడ్లీ వాంగి பாருங்க ఇడ్లీ కొనుక్కొం చూడండి కూడా ఏన కొడుపాంగ వెంటనే ఏమ ఇస్తారు ఇడ్లీ తో పాటు చట్నీ కొడుపాంగ కడకారా కడకారా చట్నీ కొడుపీంగలా అయ్యా కొట్టువాడా చట్నీ ఇస్తారా అని అడుగుతారా ఇడ్లీ వాంగినా ఇడ్లీ కొనుక్కుంటే తానాగ చట్నీ కొడుపాంగ చట్నీ వెంటనే మనకి ఇస్తారు ఎంత చట్నీ కొడుపాంగ ఎంత చట్నీ ఇస్తారు మురుగన్ హోటల్ అని చెల్లి ఒక హోటల్ హైవేల ఉంది మురుగన్ హోటల్ హైవేలో మురుగన్ హోటల్ అని ఒక హోటల్ ఉంది అంగపో ఇడ్లీ వాంగన 7 చట్నీ కొడుకురాంగ అక్కడ పోయి ఇడ్లీ కొనుక్కుంటే 7 రకాలైన చట్నీలు ఇస్తారు వాంగినదే ఇడ్లీ దాం కొనుక్కుంది ఇడ్లీ ఎత్తన చట్నీ కొడుకురాంగ ఎన్ని రకాల చట్నీలు అప్ప చట్నీ అల్ల ముఖ్యం చట్నీలు కాదు ముఖ్యం ఏది ముఖ్యం ఏది ముఖ్యము మజ్జిగ రసం అన్ని కూడా ఇస్తుంటారు కొట్టువాడి దగ్గరికి వెళ్ళి చట్నీకి ఎంత ఖరీదు చట్నీకి సరే చట్నీకి ఖరీదు లేదు ఇడ్లీకి ఇడ్లీ కచ్చంతా అది 5 రూపాయ అది 5 రూపాయలు సరే ఇడ్లీ వెంట చట్నీ మట్టు కొడుంగ సరే ఇడ్లీ వదిలే చట్నీ ఫ్రీ కదా చట్నీ మాత్రం ఇవ్వండి అంటారా కొడుపాంగలా ఆ విధంగా ఇస్తారా ఆ గప్ప వచ్చి మండేలు కొడుపాంగ
చేయి తల మీద కొడతారు ఎన్న చట్నీ కేక్రియా ఏ చట్నీ అడుగుతున్నావు మర్యాదకి పోంగ చట్నీ ఆకిడు మర్యాదగా వెళ్ళు నిన్ని చట్నీ చేసేస్తాను ఇడ్లీ వాంగ ముందు ఇడ్లీ కొనుక్కో కల్వారి నోకం ఎన్న కల్వారి ఉద్దేశం ఏమి యేసువే నేను ఉమ్మే పోలేల మార ముడియదు ఎనకు కొంచెం పణం తా ఏసయ్యా నీ వలే నేను మారలేను గాని డబ్బైతే ఇచ్చే నాకు ఎనకు వంద ఉమ్మే పోలేల మార ముడియదు ఎనకు వేలే తా నీలాగంత నేను మారలేను గాని ఒక ఉద్యోగం నాకు ఇచ్చి నాకు ఇల్లు ఇచ్చేయ్ నీ వీడే వేలే పణం పొంద చట్నీ కేక్రాయ్ ఉద్యోగమో నీకు పని ఆరోగ్యమొడి చట్నీలు మాత్రమే అడుగుతున్నావు అదనాలకంద చట్నీ వాంగుమొద మండేలు అగపయాలు ఒక కొట్టుం కొట్టదు అందువలే చట్నీ అడుగుతున్నప్పుడు తల మీద నీ దెబ్బలు పడుతున్నాయి కష్టపట్టి వేలే చేరింగ వీడు కట్టరింగ అడి వాంగరింగల ఇల్లయా కష్టపడి మీరు ఇల్లు కడుతున్నారు దెబ్బలు తగులుతున్నాయా లేదా ఆ దేవ నోకం ఎన్న దేవుని ఉద్దేశం ఏమి యేసువే పోలే మారవేండు యేసుని పోలే మారవలెను నీ యేసువే పోలే మారుంబోదే నువ్వు యేసుని పోలే మారినప్పుడు ఇడ్లీ వాంగుంబోదే ఇడ్లీ కొనినప్పుడు చట్నీ కొడుకురదు పోలే ఆ చట్నీ నీకు ఇస్తున్నట్లు గాని యేసువే పోలే మార్బోదు నీకు తేవయాన పణం నీకు తేవయాన వీడ నీకు తేవయాన ఆరోగ్యం నీకు తేవయాన వసతిగల్ ఉండే ఎల్లా తేవగల దేవుని సంతిప్ప యేసుని పోలే మారడానికి ప్రయత్నిస్తే చాలు నీకు అవసరమైన డబ్బు కానీ ఇల్లు కానీ ఉద్యోగం కానీ స్వస్థత కానీ అన్ని అంతటి అవే వచ్చును అదకు నీ ఉపవాసం ఎడితే ఆళ్ళతో జపిక వేండి అవసరం ఇది దానిని ఉపవాసం కూడా నేను ప్రార్థించనక్కర్లేదు అంచెలోనప్పుడు ఉపవాసం ఆంటవరే ఎన్నెలమే ఉమ్మకు తెలియదప్పా నేను ఎవడో కష్టపడరే ఎన్ మగలే ఎన్ మగలే ఎన్నే పోల అదే ఉమ్మే పోల మార ముడియదు నేను కొంచెం పడంత నీలాగంతా మారలేను కానీ దేవా నేను ఆ స్థితి ఎరిగిన దేవుడు ఉపవాసం వచ్చి కన్నీరు విడిచి ప్రార్థిస్తూ ఉంటారు ఉపవాసం ఎడితే ఉండే ఆవికురియ జీవిత పుదిపికామె నీ జబితు కేటా దేవనోడు నీ స్ట్రైక్ పిడికరదు పోలే నువ్వు ఆత్మీయ జీవితంలో సెరవ్వకుండా ఎంత ఉపవాసం తీసుకుని ప్రార్థన చేసినా దేవునితో నువ్వు స్ట్రైక్ చేస్తున్నావు అని అర్థము ఇలియా స్ట్రైక్లు ఇరుకరదు పోలే సమ్మె చేస్తున్నావు అని అర్థము వీడు తరా విట్ట ఆండవరే ఉమ్మది పడి వాసలే విట్ట నా ఎలుంపి పోకమట స్ట్రైక్ ఇదిగో నువ్వు నాకు ఇల్లు కట్టించకపోతే ఇదిగో నీక గుమ్మాని వదిలి వెళ్ళిపెట్టను వదిలిపెట్టను అని చెప్పి సమ్మె చేస్తున్నావు అదే పోలే నాము స్ట్రైక్ పిడికరం ఆ విధంగా దేవునితో సమ్మె చేస్తున్నాము మొదలామదు దేవునుడే రాజ్యవం నీతియం తేడుంగల్ అప్పుడు ఇవగలెల్లాం కూడా కొడుకపడు మొట్టమొదటిగా దేవునికి నీ రాజ్యమును నీతిని వెతుకుడి అప్పుడు అవన్నీ మీకు అనుగ్రహించబడును నీ యేసువే పోల మారంబడికి ఒప్పుకొడుంగ నువ్వు యేసుని పోలి మారడానికి అప్పగించుకో జీవిస్తాను అట్లా చెప్పి చూడండి జీవిత పారుంగ జీవించి చూడండి ఇడ్లీ మీరు కొట్టుకు వెళ్ళి ఇడ్లీ కొనుక్కొని చూడండి ఏమిస్తారు చట్నీ కొడుపా చట్నీ ఇస్తారు ఒక చట్నీ కొడుపాంగ ఒక చట్నీ ఇచ్చేది ఏడు చట్నీ కొడుపా ఏడు రకాల చట్నీలు చట్నీ తేంగా చట్నీ అంద చట్నీ పిన్నర్ పొడి పిన్నర్ ఎన్న పిన్న అంద ఇదే ఎన్ని పాత ఏడన్న ఇరుకపా పుదీనా పచ్చడి కొబ్బరి పచ్చడి నమకు ఎల్లాం తెరివారు దేవుడు అన్ని మనకు అనుగ్రహించదడు ఆవికొరియ జీవితం ముందేరువాం ఆత్మీయ జీవితంలో ముందంజ వేద్దాం నీ భక్తియుళ్ళ సంతతియే పెరవేంట నువ్వు భక్తిగల సంతానాన్ని నువ్వు కలుగు చేయవలెను నీ భక్తియుళ్ళవనాగ మారవేంట భక్తిగలవానిగా మారుము అద ఉలగతాలుళ్ళ కరపడాదపడికే ఉన్నే నీ కాత్తుకొల్లవేంటు ఈ లోకమాలిని అంటకుండా నిన్ను నీవే కాపాడుకొనుము అప్పుడు ఒక జీవియం చెయ్య ముడియం అటువంటి జీవితము సాధ్యము అదికి దాని అంచు కార్యంగల్ తేవే అందుకొరకు ఐదు కార్యములు అవసరము 2 కొరింథీయుల 5వ అధికారం 5వ వచనంలో దైవిక విశ్వాసము మహిమయిన దేవనం తేవే రెండో కొరింది 5వ అధ్యాయము 5వ వాక్య ప్రకారముగా దైవికమైన విశ్వాసం అవసరమై ఉన్నది అదర్కంటే నమ్మ ఆయత్తపడినవర్ కర్త దాని కొరకు మన సిద్ధపరిచిన వాడు దేవుడే రెండవది అవరుడే మురమైన పడియుళ్ళ ఊళ్ళియం తేవే రెండవదిగా నియమ ప్రకారమైన పరిచర్య అవసరము మూడవది ఉపదేశం తేవే మూడవది ఉపదేశం కావాలి నాలుగవది ఊళ్ళియర్గల్ తేవే నాలుగవది సేవకులు కావాలి ఐదవది కృప తేవే ఐదవది కృప కావాలి అందుకే తన దేవసభయిల ఐదు విధమైన ఉద్యోగస్తులు వేతరు దాని కొరకు దేవుని సన్నిధానంలో ఐదు ఉద్యోగస్తులు ఇచ్చి ఉన్నారు పాపమిల్లాత మనిషి నాకు యేసువే పోలే మారవేండి పాపము లేని మనిషిగా యేసుని పోలి మారుము దేవ నోక్కం ఇదే దేవుని ఉద్దేశం కల్వారియిల్ యావత్తేయు
எல்லாவற்றையும் செய்து முடித்தார் தீனி கொருக்கு தேவன் கல்வாரில சமஸ்தம చేసి முடிச்சின்னா எல்லாமே உங்களுக்கு ஏதோ ஒரு வியாதியிலிருந்து சுகத்தை பெறுறதுக்கு ஏதோ ஒரு கஷ்டம் மாறுறது கல்ல கல்வாரி மரணம் ஏதோ உங்களுக்கு வியாதி స్వస్థత కోసమో నీ కష్టాలు తీసివేడని కొరకో కాదు பழைய ஏற்பாட்டு பரிசுத்த வாங்கள் கல்வாரியில் மரிக்கிறதுக்கு முந்தி எல்லா ஆசீர்வாதங்களை பெற்றுக்கொண்டார் பாதனி மந்தர பரிசுலு கல்வாரி యొక్క மரணமுக்கு முந்து గాని అన్ని ఆశీర్వాదాలు పొందుకున్నారు பழைய ஏற்பாட்டு எந்த பரிசுத்தவானுக்கும் యేసుவை போல மாற முடியாது కాని பாதனி மந்தர பரிசுதுல ఎవరు కూడా యేసు వలె మారలేరు అది புதிய ஏற்பாட்டு கிருபையின் காலத்திலே பரிசுத்தவான்களாய் எனக்கும் உங்களுக்கும் தான் அந்த ஸ்லாக்கியோ கிருபை நிபந்தன காலములో అనగా ఈ కృపా కాలములో యేసుని పోలి మారుట అనేది నీకు నాకు మాత్రమే సాధ్యము యేసుని పోలి మారుంబడికి నమ్మే నాం ఒప్పడైపోమ యేసుని పోలి మారడానికి సమర్పించుకుందాం దీనికి தான் మనం తిరుంపుదల్ தேவே దీనికే మారు మనసు కావాలి దీనికి தான் జ్ఞాన స్నానం தேவே దీనికే బాప్తిసం కావాలి దీనికి అభిషేకం தேவே అభిషేకం కావాలి దీనికి దైవిక సుఖం தேவே దైవిక స్వస్థత కావాలి దీనికి క్రీస్తుకాగ పాడుపెట్టి జీవిக்கிற தேவன் ஆலயத்துக்கு புறம்பே இருக்கிற இயேசுவின் அண்டையில் கடந்து செல்லுவோமாக
ద్వారా నిలుచున్న యేసు వైపుకు వెళ్ళేదేము. ఇదేదాన్ ఎబ్రయర్ 13వ అధికారం 12 13 వసనంగల్ దీని గురించి హెబ్రీ 13వ అధ్యాయము 12 13 లో చూస్తున్నాము. అదనాల తన్ దేవ జనంగల్ రక్తతనాల్ పరిశుద్ధమాకపడవేండు. కావున దేవుని జనులు రక్తము ద్వారా పరిశుద్ధపరచబడవలెను. పరిశుద్ధమాకపట్టవర్గల్ దాన్ అవరుడయ కూడ సింహాసనతలు ఇరుకర పరిశుద్ధవాన్గల్ పరిశుద్ధపరచబడిన వారే ఆయనతో కూడ సింహాసనమందు కూర్చుండే పరిశుద్ధులు. అదనాల తన్ ఎబ్రయర్ 2వ అధికారం 10వ వసనతే నాం వాసికుం పోదే. అందువల్ల హెబ్రీ 2:10 లో చదువుచున్నాం. ఒరే రక్తతనాల్ పరిశుద్ధమాకపట్ట ఒకే రక్తం ద్వారా పరిశుద్ధపరచబడి అవర్ తమ్మది పిల్లగలాగ మార్చుగరా తమ పిల్లలగా మార్చుచున్నారు. అదనాల నమ్మడే రక్షిపిన అధిపతియానవన్ ఉపద్రవంగల్ మూలమాగ పూర్ణమాకపట్టార్. కావున మన రక్షణకర్త శమల ద్వారా సంపూర్ణంగా చేయబడి ఉన్నారు. రక్తతనాల్ పరిశుద్ధమాకపడువో రక్తం ద్వారా పరిశుద్ధపరచబడదాం. దేవ రక్తతకు నమ్మ ఇడం కొడుపోమా. దేవుని రక్తానికి చోటు ఇచ్చదము. ఎల్లారు ఏలింపినిల్లంగ అందరు లేచి నిలబడండి. అదనాల తాన్ ఇంద యేసువిన్ కల్వారి నోకం అది యేసు కల్వారి కా ఉద్దేశము నామెల్లరుం పరిశుద్ధవాన్గలాగ పణవాట్టియాగ మార్చబడవేను. మనమందరం పరిశుద్ధులుగా పెండ్లి కుమార్తెగా మార్చబడవలెను. ఏదో ఒక ఆశీర్వాదత్తె పెట్టి పోవదల్ల ఏదో ఆశీర్వాదాలు పొంది వెళ్ళిపోవడం కాదు. అప్పుడు నిత్య మణవాట్టియాగుంబడి నిత్య పెండ్లి కుమార్తెగా మారాలని నాం దేవుని నమ్మే అడైతార్. దేవుడు మనల్ని పిలిచి ఉన్నాడు. అదా అవరుడే ఉపదేశత్తున్బడి మణవాట్టియాగుంబడికే అవరుడే మనదే అరిందవన్ యా ఆయన ఉపదేశ ప్రకారముగా ఆయన యొక్క మా పెండ్లి కుమార్తెగా మార్చబడడానికి ఆయన మనసు నెరిగిన వారు అభిషేకం చెప్పండి యేసువే పోల మార ముడియం అంటే ఎత్తన పేరుకు అంత విశ్వాసం ఉండే అవరగలు అల్లేలియ సొల్లుంగల్ యేసుని పోలి మారుటకు సాధ్యము అనే విశ్వాసం ఎంత మందికి ఉందో వాళ్ళందరూ గట్టిగా హల్లేలియ చెప్పుకుందాం. ఎల్లారూ ఒప్పుకొడుగ అందరు సమర్పించుకోండి. ఆండవరే నా యేసువే ఉమ్మే పోల మార వేండు. దేవా నీ వలే నేను మారాలి. నాన్నం నీరు ఒంజాగ మార్చబడ వేండు. నేను మీరు ఒకటిగా మార్చబడాలి. అద యేసువిన్ జబతే పారుంగల్ యేసుక ప్రార్థన చూడండి. నాన్నం నీరు ఒండాయి ఇరుకరుదు పోలే నేను నీవు ఏకమై ఉన్నలాగా ఇవరగల్ నమ్మిల్ ఒండాగుంబడి వీరందరం మనతో ఏకమై ఉండ నా ఇవరగల్ కాక వేండుదల్ చేయగరే వీళ్ళ కోసం ప్రార్థిస్తున్నాను. యేసు ఒండామదు నా రెండామదు అప్పటి అల్లే యేసు ఒకటి మనం ఒకటి కాదు. మనవాళ్ళని ఇరుకర అదే ఇడతిల్ మనవాట్టియం కనపడ వేండు. పెండ్లి కుమారుడున్న స్థలములోనే పెండ్లి కుమార్తె ఉండాలి. అది కేటోర్ అభిషేకత పెట్టుకొల్లంగ దానికి తగిన అభిషేకాన్ని పొందుదాం. అది అభిషేకతనాల్ ఉన్నే ముచ్చిలం దేవన్ పరిశుద్ధ మాక్కువ అభిషేకం ద్వారా పూర్తిగా దేవుడు పరిశుద్ధ పరిశుద్ధులు ప్రజాదిగలన్న వడివాడు పరిశుద్ధావీనాల్ దేవన్ పరిశుద్ధ పెడుతుగరా అన్య జనుల నర్పణ పరిశుద్ధాత్మ వల్ల పరిశుద్ధ పరచబడును. ఎల్లరే అభిషేకత గడం కొడుంగ అందరు అభిషేకానికి చోటు ఇవ్వండి. ఎల్లరే ఆవి నిరంపి దేవనే పెట్టుకోండి ఆవిల్ నిరంపంగ సొన్న ఉటనే ఆవిల్ నిరప వేండో అద్భుతం నింపబడి చెప్పిన వెంటనే నింపబడాలి. బలో దరాప్ కటై ర బనాది రై ద బనాది రై ల బలాప్ కటన హల్లెలూయా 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 హల్లెల్ సత్తం ఉయర్తి అన్ని భాషలు పేసంగ గట్టిగా గట్టిగా అన్ని భాష మాట్లాడండి. గట్టిగా యేసువే ఉమ్మే పోల ఎన్నే మార్చు. యేసయ్యా నీ వలే నన్ను మార్చు. దేవ సాయలాగ దేవుని స్వరూపముగా దేవుని రూపతిన్పడి దేవుని పోలికగా ఎన్నే మార్చు. ఆండవరే నన్ను మార్చుమయ్యా నిత్య మనవాట్టియాగ మార్చు నిత్య పెండ్లికు
அபிஷேகம் இறங்கிக் கொண்டிருக்கிறது. நாது பாபம் நிமித்தமேகா நீவு காயமுலொந்தினதி நாது பாபம் நிமித்தமேகா எல்லாரும் கை தட்டி பாடுங்கள் சப்பட்டு பாடுங்கள் காயமுசகினதி நன்னு சுத்தி சியுட்டகிகா நீது ரத்தமு காசினதி Thank you.
उपदेश उपदेश அந்த கல்வாரி நோக்கம் அவர் நிறைவேற்றுகிறார் ஆ கல்வாரி உத்தேசானே நிறைவேறுస్తున్నారు அனபடினால் அந்த இயேசுவே போல ஒரு பரிசுத்த ஜீவியம் செய்ய உன்னை நீ முற்றிலுமாக ஒப்படைக்க வேண்டும் இயேசுని போவனி பரிசுத்தமான ஜீவితం చేయడానికి నిన్ను నీవే పూర్తిగా సమర్పించుకొనవలెను அதற்காக உனக்காக கல்வாரியில் யாவற்றையும் செய்து முடித்தார் ஹalleluya அவர் கல்வாரில समस्तம చేసి முடிச்சியுனார் அதற்காக கரங்களை உயர்த்தி நன்றியுடன் கர்த்தரே స్తోత్రం பண்ணுவோம் தான கர்க்கே చేతుల పైకెత్తి కృతజ్ఞతతో దేవుని స్తోత్రం చేయదము స్తోత్రం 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 சோத்ரம் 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 இரண்டாம் நாள் கூட்டத்தை தேவன் பொறுப்படுத்தார் ஆசீர்வதித்தார் அதற்காக ஸ்தோத்திரம் பண்ணுவோம் இரண்டாம் தின கூட்டத்தை தேவன் பொறும பாரவஹించి ஆசீர்வதிச்சினார் గనుక స్తోత్రించుదము சோத்ரம் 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 தமால வேளையில் தேவன் வெளிப்படுத்தி அவருடைய திவ்ய ஆலோசனைகளுக்காக ஸ்தோத்திரம் பண்ணுவோம் இந்த சாயங்கால வேளையில கூட தேவன் பயிலபர்ச்சினటువంటి ஆன திவ்ய ஆலோசனைகள் கொர்க்கை ஸ்தோத்திரించుదము சோத்ரம் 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 அவர் எங்கே இருக்கறாரோ அவரே அதே இடத்தில் நம்மேயும் இருத்துபடி தேவன் இந்த மேன்மையான அனுபவங்கள் தந்தபடியால் ஸ்தோத்திரம் பண்ணுவோம் ஆயினே ஏ ஸ்தலமந்து ఉంటున్నారు அதே ஸ்தலமந்து మనము కూడా ఉండు నిమిత్తమే ఈ శ్రేష్టమైనటువంటి ఉపదేశమును అనుగ్రహిస్తున్నారు గనుక స్తోత్రించుదము స్తోత్రం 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 ఎల్లా తుది గణ మహిమే కర్తరుకు చెల్లించి స్తోత్రం పండువు సమస్త స్తుతి గణత మహిమ ప్రభుకే చెల్లించి స్తోత్రించుదము స్తోత్రం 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 పితా కుమార పరిశుద్ధావియానవర్కై స్తోత్రం పండువు తండ్రి కుమార పరిశుద్ధాత్మ దేవుని కొరకు స్తోత్రించుదము స్తోత్రం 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 నా జమను ప్రార్థించుదము ప్రభువా పరిశుద్ధ దేవా ఇంతవరకు మీక సాన్నిధ్యమును మాకు అనుగ్రహించినందుకై స్తోత్రములు అవును తండ్రి ఈ రాత్రి వేళల సింహాసనములో నుండి మాతో మాట్లాడినటువంటి ప్రతి మాటల కొరకు స్తోత్రములు మానవ జాతి మీ వలె మార్చబడు నిమిత్తమై మీరు మమ్మల్ని ఈ లోకములోనికి సృష్టించి ఉన్నారు పాపం వలన మేము మీక సాధిపమును కోల్పోయి జీవించి ఉన్నాము అటువంటి వారమైనటువంటి మమ్మలను కరుణించి లోకమునకు వచ్చి మా నిమిత్తమై బలిగా తన్ను తాను సమర్పించుకున్నందుకు స్తోత్రం మీ రక్తం ద్వారా మాకు విడుదల ఇచ్చినందుకై స్తోత్రం మీ ఆత్మ ద్వారా మమ్మల్ని పరిశుద్ధపరిచినందుకై స్తోత్రం మీ అభిషేకం ద్వారా మీ పోలికను మాకు అనుగ్రహించినందుకై స్తోత్రం మీ వలే మేము మార్చబడి నిమిత్తమై ఇటువంటి సత్య ఉపదేశములను మాకు అనుగ్రహించినందుకై స్తోత్రం తండ్రి పరిపక్వం చెందినటువంటి సంఘము నిమిత్తమై మీరు అతి త్వరగా రావవచ్చున్నారని మేము నిరీక్షిస్తున్నాము ఆ వాంఛతో మా జీవిత పరుగును ముగించుటగాను సహాయం చేయండి స్తుతి ఘనత మహిమ చెల్లిస్తున్నాము యేసు నామములో వేడుకొనుచున్నాము తండ్రి ఆమేన్ நமது கர்த்தராகிய இயேசு கிறிஸ்துவின் கிருபையும் பிதாவாகிய தேவனுடைய அன்பு பரிசுத்த ஆவியானவருடைய ஐக்கியமும் பாதுகாப்பும் நம்முடைய அனைவரோடும் விசேஷமாக தேவ சமூகத்தில் வந்த ஆசீர்வாதங்கள் விடுதலையை பெற்ற எல்லா தேவ ஜனங்களோடும் கூட இன்று முதல் கொண்டு என்றென்றும் இருப்பதாக சத்தமுயர்த்தர் மூன்று அல்லேலூயா சொல்லுங்கள் அல்லேலூயா
എല്ലാവർക്കും സ്തോത്രം. ഇപ്പോഴത്തെ ജപം തേവയാനവരുകൾ എല്ലാവരും മുന്നുക്ക് വാരുങ്ങൾ. പ്രാർത്ഥനാവസരമായ അവരെല്ലാം ഇവിടെ മുന്നുക്ക് രണ്ടി. എല്ലാ പാസ്റ്റേഴ്സ്, സീനിയർ എൽഡേഴ്സ് എല്ലാവരും പോയി ജോമ.